ပရိသတ်များအားလုံးပဲမင်္ဂလာရှိတဲ့အချိန်လေးဖြစ်ပါစေ။ပရိသတ်တွေအားလုံးအတွက် Midnight Horror ဆိုတဲ့ channel လေးကနေပြီးတော့ပရလောကဇာတ်လမ်းကောင်းလေးကိုတင်ဆက်ပေးလျက်ရှိရမှာတော့ဒီတစ်ခါမှာတော့စာရေးသူမြူကိုလင်ကရေးသားထားတဲ့ယင်းဤအရဲ့သွေးချိန်စာဆိုတဲ့ပရလောကဇာတ်လမ်းကောင်းလေးကိုတင်ဆက်ပေးသွားတော့မှာဖြစ်ပါတယ်။မြန်မာလူမျိုးလို့မပေါ်ပေါက်သိမိကပဲရှိန်းနှစ်ပေါင်းများစွာအခုမြန်မာပြည်မှာပြူကယံတက်လူမျိုးကြီးသုံးခုကအစောဆုံးဝင်ရောက်လာကြအောင်မြမရာဇဝင်တွေမှာပေါ်ပြကြတယ်။ပြူကယံတွေကလူမျိုးပျောက်ကွယ်သွားကြပြီဖြစ်ပေမဲ့လေတက်လူမျိုးတွေကတော့အခုတိုင်တက်ဆိုတဲ့လူမျိုးအမည်နဲ့ရှိနေပါသေးတယ်။ရခိုင်ပြည်နယ်ရဲ့မြောက်ပိုင်းအရက်မှာတက်လူမျိုးရွာတီထားလျက်အခုတိုင်ရှိနေသေးပေမဲ့လေစုစုပေါင်းလူဦးရေကတော့တောင်ကနန်းတောင်မှမပြည့်သေးဘူး။တက်လူမျိုးတွေကဗုဒ္ဓဘာသာကိုကိုးကွယ်သူတွေဖြစ်ကြပြီးတော့ရိုးရာနဲ့တေကိုလည်းယုံယုံကြည်ကြည်နဲ့လေးလေးချာချာကိုးကွယ်ကြတဲ့သူတွေလည်းဖြစ်တယ်။တတ်တူကမိမိတို့ရဲ့မိယိုးပလာရိုးရာရင်ကျင်းမှုကိုလည်းလေးစားလိုက်နာပြီးတော့အစင်လာမပြတ်ဆက်လက်ပူဇော်ပသလျက်ရှိတယ်။တတ်တူရဲ့အယူဆကတော့ကမ္ဘာလောကကြီးကိုနဲ့တေကစောင့်ရှောက်တယ်လို့ယုံကြည်ကြတယ်။သူတို့ရဲ့အယူဆကနတ်ဆိုးနဲ့နတ်ကောင်းရှိတယ်လို့ယူဆကြပြီးတော့တောဆောင်နဲ့မလင်းဟာမိုင်းတောင်ဆောင်နဲ့ကျင်းဟာမိုင်းအပင်ဆောင်နဲ့ဖုံးဖောင်းဟာမိုင်းမြေကမ်းမှာကမ်းမဆောင်နဲ့ကပါရှိဟာမိုင်းစတဲ့နတ်တော်ရှိတယ်လို့ယုံကြည်ကြတယ်။လူတို့မှလည်းကိုဆောင်နဲ့ကွန်တာဟာမိုင်းရှိပြီးတော့လူရဲ့အကောင်အဆိုးလောက်ကိုင်းသမျှအဲ့ဒီနှစ်ကစောင့်ကြည့်နေတတ်တယ်လို့ဆိုကြတယ်။ဒါကြောင့်လဲဘယ်ရားမှလျှက်ဖုံးကွယ်ထားဖို့မရှိဘူး။လူအများမသိနိုင်ပေမဲ့လေကိုဆောင်နဲ့ကသိရှိနေတယ်လို့ယူဆကြရမှာတော့လူစီရိုက်မှုကျူးလွန်ဖို့နေပါတဲ့လူမျိုးတွေလည်းဖြစ်ကြတယ်။ချောင်းနဲ့မိုးကာလာမှာပူဇော်လေးရှိတဲ့နတ်ဒီဝါရီမျိုးထုတဲ့နေ့အဖြစ်အင်္ကာနဲ့စနေနေ့တွေကိုသတ်မှတ်တယ်။တရွာလုံးမှာတက်ဆိုင်တဲ့ပူဇော်မှုတွေကိုရွာလူကြီးနဲ့နတ်ဆရာကဥဆောင်ရတယ်။နတ်ဆရာကစီမံစရာတွေကိုစီမံပေးရင်တော့နတ်စာကိုရွတ်ဆိုတယ်။အဲဒီခါမှာတော့ကျန်တဲ့ရွာသားတွေကစုပေါင်းပြီးတော့ရွတ်ဆိုကြရတယ်။ပူဇော်ပြီးပြီဆိုရင်တော့နတ်ဆင်ကပေါက်ပေါက်တွေကိုယူပြီးတော့ချောင်းအတွင်းကိုကျဲချရတယ်။ဒါကတော့ယောက်ျားတွေသာပြုလုပ်ရတယ်လို့လည်းပြောကြတယ်။အင်းဆောင်နဲ့ပူဇော်ဖို့ကတော့ခေါင်းတိုင်တထိုင်သာလူတွေကြက်ကိုတက်ပြက်ပြီးတော့ခေါင်းတိုင်မှာကြက်သွေးတုပ်ပြီးတော့ပူဇော်ရတယ်။တိုင်ကြီးမှာဆန်တစ်ခွက်ထားရတယ်။အိမ်နောက်အိမ်နီးချင်းတွေကိုဖိတ်ခေါ်ပြီးတော့ကြက်သားဟင်းနဲ့ထမင်းကျွေးချင်းနဲ့အင်းဆောင်နဲ့ကိုပူဇော်ခြင်းကတော့အထမြောက်တယ်။တောင်ယာဆောင်နဲ့တက်လူမျိုးတို့ဟာဆောင်းရသေးကာလာတွေမှာတောင်ယာခုတ်ထွင်ခြင်းကိုပြုလုပ်လေးရှိကြတယ်။တောင်ယာခုတ်ထွင်ရမှာတော့တစ်ပင်ဆောင်နဲ့မြေယာဆောင်နဲ့တွေကိုတိုင်တယ်လေးရှိကြပြီးတော့မိမိခုတ်ထွင်တဲ့နေရာနဲ့မနီးမဝေးမှာကြက်ချေကတဲ့တဲ့ဝကတ်တခုကိုစိုက်တူထားတတ်ကြတယ်။အိမ်နောက်တောင်ဆောင်နဲ့ကိုကြက်ပါကိုတက်ကပူဇော်ပြီးတဲ့နောက်မှာတော့ကြက်သားပြုတ်အရက်စသီတို့နဲ့စုပေါင်းပြီးတော့တပြောတပါစားတော့ကြတယ်။တောင်ယာဆောင်နဲ့ကိုတင်မြောက်တဲ့ကိစ္စပြီးမှတောင်ယာခုတ်ခြင်းစိုက်ပျိုးရေးလုပ်ငန်းတွေကိုစတင်ပြီးတော့လှုပ်ဆောင်တတ်ကြတယ်။တောင်ယာခုတ်ထွင်နေစမှာစကားမပြောရဘူး။ဒါမှမဟုတ်လေချင်းချက်နေနေရတော့ခုတ်ထွင်တဲ့သူကတအုပ်စုတယ်ဆိုရင်တော့စကားပြောလို့ရတဲ့အယူဆလည်းရှိတယ်။အပေါ်ပါသွားရမှလည်းတောင်ယာခင်းထဲမှာမတက်ရက်ပြီးတော့မသွားရဘူး။တက်ပါတာစကားကတီးတန့်ရှိပြီးတော့ရခိုင်ပါတာစကားကိုလည်းပြောတတ်ကြတယ်။ဘင်္ဂလားရခိုင်နယ်ဆက်မေယူတောင်တန်းကြီးကိုအမိပြုပြီးတော့တောင်ယာစိုက်ပျိုးခြင်းကိုလုပ်ကန်ကြတာပေါ့။တက်လူမျိုးတွေမှာဆောင်ရံရှောင်ရံနေတွေနမိမကောင်းစေတဲ့အယူဆတွေလည်းရှိကြတယ်။ဘုတ်တဟူးနေကိုအမင်္ဂလာနေလို့သတ်မှတ်ပြီးတော့အဆိုပါနေ့မှာတော့မင်္ဂလာအခမ်းအမတွေကိုမကျင်းပါကြဘူး။အတုပါအလောင်းကောင်ကိုလူသားမကပဲနဲ့ပေတရိတ်ဆန်မှမကြော်ဖြစ်ရဘူး။ကြော်ပြန့်မိတယ်ဆိုရင်တော့နောက်ထပ်ဘေးဆိုးရန်ဆိုးတွေနဲ့တွေ့ရတတ်တယ်လို့လည်းယုံကြည်ကြတယ်။နေအိမ်ထဲမှာတောက်တဲ့အုံမြင်နေတာကိုနမိတ်ဆိုးဖြစ်သက်မှတ်ယူဆပြီးတော့အိတ်ခေါင်းပေါ်ကိုဘဲတက်တဝါတက်ချင်းကိုလည်းနမိတ်မကောင်းလို့ယူဆတတ်ကြတယ်။နေအိမ်မှာဆိုရင်တော့နာမကျန်းတဲ့လူနာကိုလက်ခံလေးမရှိဘဲနဲ့မလွေးမရှောင်သာလက်ခံရတယ်ဆိုရင်လေတိကျအင်းဆောက်ပေးရတယ်တဲ့တတ္တဝခန္ဓာကိုယ်မှာဦးကောင်းကိုအထွတ်မြတ်ထားတတ်ကြတယ်ဦးကောင်းကိုကင်နေဆိုရင်ကိုဆောင်နဲ့ကိုစော်ကားခြင်းဖြစ်တယ်လို့လည်းယူဆကြတယ်ကြေးရွာတွေမှာအထွတ်မြတ်ထားကြတဲ့နေရာရွာဆောင်နဲ့ရှိတဲ့တစ်ပင်အဲ့ဒီတစ်ပင်နားမှာကလေးသူငယ်တွေစော်ကစားခြင်းအညစ်အကြေးစွန့်ခြင်းကိုလည်းတင်းကျပ်စွာနဲ့စီကံသတ်မှတ်ထားတယ်တက်တိုင်းသားတွေကပြုံးမစားပင်ကိုလုံးဝမတုံးဆွဲကြဘူးတုံးဆွဲမိတယ်ဆိုရင်တော့
ူမျိုးပြုံးတည်တတ်တယ်လို့ယုံကြည်ကြရလို့ရဖြစ်တယ်။ရှေးခါကတော့ပြုံးမစားပင်ကိုသုံးဆွဲမိတာကြောင့်သူတို့လူမျိုးတွေပြုံးတည်သွားတယ်လို့ရှေးလူကြီးတွေရဲ့စကားကိုအစဉ်အဆက်လက်ဆင့်ကမ်းပြီးတော့မတုံးချခြင်းလည်းဖြစ်ပါတယ်။ယမနီပင်ကိုလည်းချင်းဖြစ်မတုံးချဘူး။သုံးဆွဲမိတယ်ဆိုရင်တော့ယူတက်သေးတတ်တယ်ဆိုတဲ့အယူဆကလည်းရှိတယ်။ရွာထဲမှာနေအိမ်မီးလောင်ပြီးတော့တောင်းရောက်ကူညီသူတွေမိမိရဲ့အိမ်တွင်းကိုပြန်ဝင်လို့ရတယ်ဆိုရင်ရုတ်တရက်မဝင်ရဘူးတဲ့။အိမ်မှာရှိတဲ့လူတွေကိုလက်ကိုပြန့်ပြရတယ်လို့ဆိုရယ်လက်မှာကင်မိုးနနွေကင်ပြီးတော့မှသာအိမ်ထဲကိုဝင်ခွင့်ပြုတဲ့အလေးလေးရှိတယ်။တောင်ပေါ်ဒေသနှစ်ပေါက်ကျဲချင်းလူမျိုးတွေလိုမျိုးတက်တူမှလည်းနှစ်ပေါက်ကျဲဖောက်ထားတတ်ကြတယ်။တက်လူမျိုးတို့ကနှစ်ပေါက်ကိုချဲ့တွင်ပြီးတော့ငွေခွင်းကြီးတွေကိုထည့်သွင်းပန်ဆင်လေးရှိကြတယ်။ဒီလိုစင်ရင်ထုံးပွဲမှုကအေဒီတရာစုကန်ကတော့ကနာကြီးနိုင်ငံနာဖောက်နိုင်ငံလို့တရုတ်ရဲ့မှတ်တမ်းတွေထဲမှာထင်ရှားစွာတွေ့ရတယ်။အခုမြန်မာခေရခိုင်ပြည်နယ်မြောက်ဘက်ဒေသမှာရှိတဲ့တက်လူမျိုးတို့ဟာနှကွင်းကြီးတွေကိုမျက်နှိုးစွာနဲ့ပန်ဆင်နေကြစေလေဖြစ်ပါတယ်။တက်လူမျိုးတွေနှပေါင်းချဲလို့အသားထဲကိုနှလမအရွယ်တပြေးပြေးနဲ့နှပေါင်းချဲလာခြင်းလေဖြစ်တယ်။တခါလဲချဲလာမျိုးမဟုတ်ပဲနဲ့နရွက်ကိုဖောက်ဆမှဖဲကျိုးဝါးရီစစ်ငယ်ရီနဲ့အရွယ်စားအမျိုးမျိုးအဆင့်ဆင့်တွင်းချဲလာရင်နဲ့နောက်ပိုင်းကျမှသာငွေကွင်းခဲကွင်းတရုတ်ကွင်းတွေနဲ့ချဲပြီးတော့ဝက်လာကြခြင်းလေဖြစ်တယ်။မွေးကင်းစာလာသားကလေးအရွယ်ကနေစပြီးတော့နားပေါက်ချခြင်းလေးဖြစ်တယ်။နှီးဝါစတာတွေကိုမဲချီကျိုးကိုတွင်းပြီးတော့အသားတေးအောင်ထားကြတယ်။အဲ့နောက်မှာတော့တဖြည်းဖြည်းဝက်စစ်ကိုကြီးတက်ကြီးအောင်တက်ဆင်ပြီးတော့အပြိုရွယ်ရောက်တာနဲ့နှကွင်းရဲ့အချင်းကတလက်မှခွဲရနေနှလက်မှထိရှိလာမယ်။အဲ့လိုနှကွင်းကျကျဝိတ်စင်နဲ့အလှကိုတော့တက်လူမျိုးတို့ကခုံမင်းနှစ်တက်ကြပြီးတော့နှစ်ပေါက်ကျဲချင်းတွေ့လေခုံယူကြတဲ့သူတွေလည်းဖြစ်ကြတယ်။တက်လူမျိုးတွေတည်ဆုံးတာနဲ့ပတ်သက်တဲ့ထူးဆန်းတဲ့ဒလိယူဆတွေလည်းရှိသေးတယ်။တက်လူမျိုးတွေကကွယ်လွန်သွားတယ်ဆိုရင်ဆွေမျိုးသားချင်းတွေကချက်ချင်းရေရှိုးတန့်စင်ပေးကြတယ်။ပြီးရင်တော့အင်ဂျီလုံးကြီးတွေကိုပြောင်းပြန်လှမ်းပြီးတော့အလောင်းပေါ်မှာတင်ထားကြတယ်။တခြားလူတွေလိုမျိုးအလောင်းချီမကိုကြိုးချီလေတော့မရှိကြဘူး။အလောင်းရဲ့နှစ်ဘေးမှာပွဲတပွဲထားတယ်။အုံဒီတလုံး၊ငပြောဒီတလုံး၊ကွန်တီသုံးလုံးနဲ့ကွန်တရာ၊ဂျင်ငါတပြားပေါင်းဝင်နေ။ဂရုကောပစက်တဲမချဲ့ပဲနဲ့တေဆုံးသူရဲ့လက်ဝဲပတ်မှာပတ်စံအကြွေစည်းကိုအဝတ်နဲ့အုပ်ပြီးတော့ချီနှောင်ပေးကြတယ်တဲ့တုတ်တန်ကိုရောက်ရင်တော့ဘုန်းတော်ကြီးကတရဏကုံတင်ပေးရတယ်ရေစက်ချအမြဝေပေးရတယ်ဘုန်းကြီးလှူဒန်းပူဇော်ခြင်းစတာတွေကိုတော့ဗုဒ္ဓဘာသာရဲ့တရေထုံးတန်းနဲ့အညီဆောင်ရွက်ကြတယ်လူတင်မြို့နယ်ရမှာတော့တွင်းကိုလူတရက်မြို့အောင်မြေတူးလေးရှိကြတယ်တွင်းတိမ်နေဆိုရင်ကွယ်လွန်သူအကျွတ်တရားမရနိုင်ဘူးအပြစ်ကြီးမာတယ်လို့လည်းယူဆကြတယ်ပြီးတော့တက်မျိုးတို့ဟာအောက်ကိုတွင်းလေးမရှိပဲနဲ့အလောင်းကိုမြောက်ဘက်ကိုခေါင်းထားပြီးတော့ခြေထောက်ကိုတောင်ဘက်ကိုထားတယ်။မြောက်ရက်ကိုဘာကြောင့်ခေါင်းထားရသလဲလို့တက်လူမျိုးတို့ရဲ့မူရင်းစာတိမိကအိမဝန္နာဒေတာလို့ယုံကြည်တာကြောင့်လည်းဖြစ်ပါတယ်တဲ့။မိမိရဲ့စာတိမိကိုဥက္ကအယုတိပေးရရသလိုမျိုးပေဆုံးသူရဲ့ဝိညာဉ်ကမိမိနေရင်ဒေတာကိုပြန်လည်ရောက်ရှိသွားဖို့ဖြစ်တယ်လို့လည်းယုံကြည်ကြတယ်။တက်တို့ကအလောင်းကိုမီးရှို့ပြပြီးတော့အုံးမှာထည့်သွင်းပြီးတော့ဂူသွင်းတဲ့ဓလေ့လည်းမရှိဘူး။ချွင်းချက်နေနေရတော့တောင်ဘက်ကိုဥကောင်းထားပြီးတော့မြုပ်နှံတာလည်းရှိတယ်။အဲလိုမြုပ်နှံခံရတဲ့သူတွေကကက်ယောဂါနဲ့တေဆုံးသူတွေအစိမ့်တီတွေနဲ့ပြင်မှုရာဇဝင်းမှုကျူးလွန်သူတွေကိုတောင်ဘက်ကိုခေါင်းပြုပြီးတော့မြုပ်နှံလည်းရှိကြတယ်။တက်လူမျိုးတို့ဟာတန်မိုးထားတဲ့ကြောက်ချောကွင်းတွေကိုတေဆုံးသူတွေနဲ့အတူမြုပ်နှံတက်ကြတယ်။တက်တို့နေထိုင်ရာရွာထဲမှာတော့ခေါင်းမိုးစွန်းတကားတို့မှာကြောက်ကွင်းကြောက်ပေါက်တွေကိုကျိုးနဲ့ချီနှောင်ဆွဲထားလည်းရှိတယ်။အဲလိုပြုလုပ်ထားတာကြောင့်လဲမကောင်းဆိုးရွားတွေတရေတစီတွေရဲ့နှောက်ယှက်မှုအန္တရာယ်ကနေကင်းဝေးတယ်လို့လည်းယုံကြည်ကြတယ်တဲ့မျိုးရုံးကုံကိုလူမျိုးကုံကိုအထူးတလဲထင်းထင်းကြတဲ့သူတွေလည်းဖြစ်တယ်ဘာသာကြမျိုးမတူတဲ့သူတွေကိုယူလို့မရှိကြဘူးအဲ့ဒီအချက်ကတော့သူတို့လူမျိုးအတွက်အဓိကစီးပင်းကြီးလည်းဖြစ်တယ်လူမျိုးမတူဘာသာမတူသူတွေကိုယူတဲ့ယောက်ျားလေးမိန်းကလေးတွေကတက်လူမျိုးတွေရဲ့ဖဲ့ချင်မှုကိုခံရတယ်အဲ့ဒီစီကံပေါက်ပြတ်တဲ့သူတွေကိုတော့တက်လူမျိုးတွေကအလွန်မုန်းတီးပြီးတော့အခုဘဝမှာဒါမကပဲနဲ့နောင်ဘဝမှာလည်းမဆုံးချင်းချောင်းကိုလည်းပြောဆိုတတ်ကြတယ်။မေယုတောင်တန်းကြီးကိုအမိပြုတ်ပြီးတော့အိုးပုတ်ကုန်းလို့ခေါ်တဲ့အင်ဂျင်90လောက်တက်တည်နေတဲ့ရွာငယ်လေးရှိတယ်။ရွာလေးကသေးပေမဲ့လည်းရွာထိပ်မှာတော့ကြီးမားတဲ့ဘုံကြီးချောင်းလည်းရှိတယ်။ဘုံကြီးချောင်းကတော့ပြင်းကလေးလူတယောက်ဖက်လောက်တဲ့တိုင်ကြီးတွေနဲ့တီးဆောင်ထားတဲ့နှစ်ထပ်ချောင်းဆောင်ကြီးလေးဖြစ်တယ်။ချောင်းနိုင်စီရော်ကတော့အသက်80နီးပါးလောက်ရှိပြီ။စာပေကျန်းကန်တွေကိုနှံ့ဆက်တဲ့ဆရာတော်ကြီးတစ်ပါးလည်းဖြစ်တယ်။ဝဲမီကတော့ဥတုမင်္ဂလာဖြစ်တယ်။မ
ငယ်ချိန်တုန်းကအသက်9နှစ်အရွယ်မှာပဲကိုရင်ဝတ်ခဲ့တဲ့သူလည်းဖြစ်တယ်။ဆရာတော်ကြီးကသီလသမာဓိပြည့်စုံတဲ့ယဟန်ဖြစ်တော့အသက်80အရွယ်ရှိပြီဖြစ်ပေမဲ့လည်းတောင်ဝေးကူးစရာမလိုဘဲနဲ့ကျမ်းမာရေးကောင်းတဲ့သူလည်းဖြစ်တယ်။ဘုန်းကြီးကျောင်းမှာကျောင်းဝေယဝတ်စာရည်လုပ်ဖို့အသက်60လောက်အရွယ်ဦးတာနိုးလို့ခေါ်တဲ့အဖိုးကြီးတယောက်လည်းရှိတယ်။ဘုန်းကြီးကျောင်းကရွာထိပ်တောင်ငုံပေါ်မှာဆောက်လုပ်ထားတာဖြစ်ပြီးတော့ကျောင်းဆောက်ထားတဲ့တောင်ငုံကတခြားတောင်ငုံတွေနဲ့ဆက်ဆက်နေတယ်။ကျောင်းရှိဘက်တောင်အောက်ချီမှာတော့ဂျီမာကျေပြန့်တဲ့ရေနဲ့တဲ့ရေအိုင်ကြီးတစ်ခုလည်းရှိတယ်။ဒီကံဖြစ်နေရတာကတော့မိုးရင်ကာလမှာအထက်အရေးစီကတောင်ကြရေတွေကအရှိန်အဟုန်နဲ့တောင်ကြချောင်းတိုင်းစီးကြလျက်ရှိပြီးတော့မိုးရာသီကာလမှာအဲဒီကံကြီးဟာချောင်းနဲ့တပြေးညီဖြစ်နေပေမဲ့လေမိုးပြည့်ချိန်ကာလတွေမှာတော့ချောင်းတစ်ခုလုံးကတဲခုံနေပေါ်မှာရေကန်းချောက်ပြီးတော့တဲချောင်းကြီးတစ်ခုလိုပဲဖြစ်နေတတ်တယ်။တခြားနေရာတွေမှာချောင်းတစ်ခုလုံးရေကန်းချောက်နေပေမဲ့လေရေအိုင်ကြီးမှာတော့အမဲမပြတ်ရေတွေကပြည့်နှက်နေတယ်။ရေအိုင်ကြီးထဲမှာလေငါးရီအများကြီးရမြူတူပျော်ပါစွာနဲ့ရှိနေကြတယ်။လက်ညိုးလက်မအရွယ်ကနေစပြီးတော့လူတယောက်ကိုကောင်းကောင်းမြူနိုင်တဲ့ငါးကြီးတွေရလေကန်ထဲမှာတခါတည်းရန်ပေါ်ပြီးတော့သွာလာနေတတ်တယ်။ထိုးဆန်းတဲ့အချက်ကတော့အဲ့ဒီရေအိုင်တွင်ရှိနေတဲ့ငါးတွေကသွေးနီရောက်တန်းနေတဲ့ငါးတွေဖြစ်ပြီးတော့တခြားငါးတွေကိုတော့မတွေ့ရဘူး။ဒီရေအိုင်မှာဘလောက်ပဲငါးပေါနေပါစေရွာသားတွေကဘသူမှငါးပန့်ချင်းမပြုတ်ဝန်ကြဘူး။ဒီအကြီးရဲ့အတွင်းကငါးတွေကိုဖမ်းယူတဲ့သူတွေကဘေးအန္တရာယ်ကြုံတွေ့တတ်ကြတယ်တဲ့။ဆရာတို့ကိုယ်တိုင်ကလည်းဒီအိုင်အတွင်းကငါးတွေကိုမဖမ်းယူဖို့တားမြစ်ထားတယ်။တခါတော့ဆိုရင်ဂျွာသားတယောက်ကရေအိုင်အတွင်းကငါးတွေကိုခိုးပြီးတော့ငါးမြရမှာငါးတကောင်မှမမိတဲ့အပြင်ဒီအိုင်အဆက်မှာငါးထိုင်များနေတဲ့အဲ့လူကိုလူတယောက်ကိုမြူနိုင်တဲ့ငါးကြီးတကောင်ကတတ်ဟက်တာကြောင့်ခွေပြည့်ဝက်ပြေးပြေးခဲ့ရတယ်တဲ့။အိုင်ထဲမှာငါးဖမ်းရင်းနဲ့အသက်ဆုံးရှုံးခဲ့ရတဲ့သူတွေလည်းရှိတယ်။တခြားရွာတရွာနေပြီးတော့မတီမကန်နိုင်တဲ့ကျော်စံသားဆိုတဲ့လူတစ်ယောက်ကအိုးပုတ်ကုံရွာနေပြီးတော့ရေအန်ကြီးရဲ့အကြောင်းကြားတဲ့အခါမှာတော့ငါးပန်းမို့ပိုက်ကုံတွေကိုယူပြီးတော့ရေအန်ရှိရာကိုရောက်လာတယ်။ဆရာတော်ကစေတနာနဲ့ကျော်စံသားကိုရေအန်အတွင်းအောင်ငါးမဖမ်းမို့ဟန့်ပါတယ်။တခါကြီးတခြားရက်မှာငါးသွားရှာပါ။ဒီနေရာသာသနာနယ်မြေဖြစ်နေတယ်။နောက်ပြီးတော့ဒီအိမ်မှာငါးဖမ်းတဲ့သူတွေမကြကနာဘေးဒုက္ခကြုံရလေရှိရဲ့ကွ။ဆရာတော်ရဲ့စကားကိုကြားတဲ့အခါမှာတော့ကျော်စံသားကမခံလေးစားနဲ့ပြုံးနေတယ်။ဒီရင်ကဘုန်းကြီးရဲ့ပိုင်နဲ့ရေကန်လား။ဒီငါးတွေရောဘုန်းကြီးမွေးထားတဲ့ငါးတွေမို့လို့ဒီလိုပြောရတာလား။ဩဘုန်းကြီးမွေးထားတဲ့ငါးတွေတော့မဟုတ်ပါဘူးကွယ်။ဒါပေမဲ့ဘောရင်ဘာမှပြောနေစရာအကြောင်းမရှိဘူးလေ။ဘုန်းကြီးကဘုန်းကြီးရဲ့အလုပ်ကိုလုပ်လူအလုပ်ကိုဝင်းမရှုပ်ပါနဲ့။ကျော်စံသားကဆရာတော်ကိုမထီမဲ့မြင်နဲ့စော်ကားပြောဆိုနေတယ်။ဆရာတော်ကြီးကတော့တက်ပြင်းချလိုက်ပြီးတော့ဘာမှပြောတော့ဘဲနဲ့လှည့်ထွက်လာပါတော့တယ်။ဆရာတော်ရဲ့နောက်ကနေလိုက်ပါလာတဲ့ဥတာနိုးကလည်းကျော်စံသားကဆရာတော်ကိုစော်ကားမော်ကားပြောဆိုတာကြောင့်အသားတဆက်ဆက်တုံအောင်ဒေါသထွက်နေပါတော့တယ်။ဘာမှဒေါသနဲ့မတုံ့ပြန်ပါနဲ့တကားကြီး။သူစိုက်ပြိုးတဲ့အပင်ရဲ့အသီးကိုသူကိုဆော့ရပါလိမ့်မယ်။သူကအစိတ်ပင်စိုက်ရင်တီးလာတဲ့အတီးကလည်းအစိတ်တီးပဲရမှာပေါ့ဆရာတော်ကဒေါသမဖြစ်ဖို့တားမြစ်ပြီးတော့ဥတာနုံငိန်နေလိုက်ရပေမဲ့လေတီလာသမားလေးပြေဆုံးပြီးတရွာလုံးကိုကိုးကွယ်တဲ့ဆရာတော်ကိုစော်ကားမော်ကပြောလာတဲ့ကျော်စန်းသားအပေါ်မှာတော့စိတ်ဆူးမပြေနိုင်သေးပါဘူးကျော်စန်းသားကလည်းရေအိုင်ရဲ့ဘေးကမ်းဆက်မှာထိုင်ပြီးတော့သူ့ရဲ့အဖို့ပါလာတဲ့တပည့်ဖြစ်သူနဲ့တူအရက်ထိုင်တောင်းနေကြတယ်ပြီးရနောက်ငါဖန်ပိုက်တွေယူပြီးတော့ရေအိုင်တွေးစင်းကြပြီးရေကန်ဆက်ပြီးမှငါဖန်ပိုက်ကိုထောင်းနေကြတယ်။ကျော်စံသားတို့ဆရာတပည့်ရေထဲဆင်းတဲ့အချိန်မှာတော့ရေအိုင်အတွင်းကရေတွေကတဖြည်းဖြည်းနဲ့သွေးနေအောင်တန်းလာတာကိုမြင်လိုက်ရတယ်။ရေအိုင်အလေကရေတွေကလည်းပလုံစီပြီးတော့တက်လာတော့တယ်။ဟာရေကသွေးအောင်သွေးအောင်ဖြစ်သွားပြီဆရာ။အာသွေးအောင်မလို့ဘာအောင်ပြောင်းပြောင်းကွာဂရုစိုက်နေကြမလို့။မင်းငါတပည့်လုပ်ပြီးတော့အဲ့လောက်ကြောက်မယ်မတင်တော့ကွာ။ရေကသွေးအောင်ပြောင်းလာတာကြောင့်ကျောင်းလန်တဲ့ကြားနဲ့ပြေးလာတဲ့တပည့်ဖြစ်သူကိုကျော်စံသားကဟိဟောက်လိုက်ပြီးတော့ရေထဲကိုတရွေးထွေးလိုက်တယ်။အဲ့ဒီအချိန်မှာပဲရေအိုင်လေကအကောင်ကြီးနှစ်ကောင်ကကျော်စံသားတို့ဆရာတပည့်နှစ်ယောက်ထံပြေးဝင်လာကြပါတော့တယ်။ငါးကြီးနှစ်ကောင်ကကျော်စံသားတို့ဆရာတပည့်နှစ်ယောက်ရဲ့ခြေထောက်ကိုကိုက်ပြီးတော့ခြေနဲ့တဲကိုဆွဲခေါ်သွားပါတော့တယ်။ကျော်စံသားတို့ဆရာတပည့်နှစ်ယောက်မှာတော့ရုံးကန်အော်ဟစ်ပြီးတော့ခြေနဲ့တဲကိုပါသွားကြတယ်။တာကီလုံးအရွယ်လောက်ရှိပြီးတော့15,000 လောက်အရှိရှိမဲ့အနီရောက်ငါးကြီးနှစ်ကောင်ကတော့ကျော်စံသားတို့ဆရာတပည့်နှစ်ယောက်ကိုရေအောက်ကိုဆွဲခေါ်သွားပြီးတော့ကိုက်ပြင်နေကြစင်ပါပဲ။နောက်တဲ့အရွယ်စားစုံနဲ့အနီရောက်ငါးမျိုးစုံက
朝鮮大陸西亞的辺尿也打理過ワインオンカイペ殺到你家吧。朝鮮大陸西亞的辺尿也打理過看那些人共同比較而有理會戰話吧。西平啊來的批評的對你要你變了比較那個無辣要你變撇多的。隔壁啊及烏大奴啊來哦黑丹你家路大摩啊你也愛過蘭氣啊嘛囉。朝鮮大陸西亞的辺也撇收過追來呀。နောက်ပိုင်းမှာတော့ရွာသားတွေရာရေအန်ကြီးကိုသွေးနီအောင်ရေအန်ကြီးလို့ခေါ်တင်ကြတယ်။ဘသူမှလည်းငါးဖန်မှုမကြိုးစားဝင်ကြဘူး။ဆရာတော်ကြီးကတော့ကြောင်ဝင်အတွင်မှာဇေဒီတော်တစုမှာအပြင်အုတ်ချက်တွေဟောင်းနှမ်းပြီးတော့ဇေဒီတော်ကိုအစ်စ်ပြုတ်ပြင်မွမ်းမံလိုပေမဲ့လေရွာသားတွေကလက်လုံးလက်စားမို့ဇေဒီတော်ပြုတ်ပြင်မှုရန်ပုံငွေကိုရွာမှမတီးနိုင်မဆိုင်ထုတ်နိုင်တဲ့သူမရှိတဲ့အတွက်အခက်တွေ့နေတော့တာပေါ့။တကူတော်ညနေချောင်းမှာတော့သူတို့ရွာမှာတခွာမှမတွေ့ဘူးတဲ့။ညနေစိလင်မယားနှစ်ယောက်ကကျောင်းကိုရောက်လာကြတယ်။ဖျားပန်းအတွက်အလွန်လှပတဲ့တောပန်းတွေကလည်းပါလာတယ်။ဖျားပန်းကိုဆက်ကပ်ပေးဖို့ဦးသားတို့ကိုပန်းတွေပေးပြီးတော့ဆရာတော်ကိုပူးမြော်လို့ကြောင်းပြောလာတာကြောင့်ကျောင်းကိုလိုက်ပို့ရတော့တယ်။ဆရာတော်ပြားတပည့်တော်တို့ဆရာတော်ရဲ့ဇေဒီပြုပြင်မှုအတွက်အလူငွေထည့်ဝင်ခြင်းပါတယ်။အဲ့ဒီလင်မယားလှူလာတဲ့ပစ္စည်းတွေကိုကြည့်ပြီးတော့ဦးသားတို့လည်းအံ့ဩသွင်သွားတယ်။တထွာလောက်ရှိတဲ့ဆောင်းနဲ့နဲ့တစ်တာလေးမှာအယောင်တဝင်းဝင်းနဲ့ရွှေတဲ့ပစ္စည်းတွေကိုတွေးလိုက်ရတာကြောင့်လည်းဖြစ်ပါတယ်။အေးပုံကြီးရဲ့အခက်ခဲကိုအခုလိုဝိုင်းဝန်းပြီးတော့ကုသိုလ်ပြုပေးကြတာအထူးတလေဝမ်းမြောက်ပါတယ်ကွယ်။ဖရာတီကြောက်စောက်အလွန်ကုသိုလ်ရတဲ့အလုပ်ပဲအလူရှင်နေရာမှာထည့်ဖို့နာမည်လေးတွေပေးခဲ့ပါအောင်တကာနဲ့တကာပါ။မှန်ပါရင်းနီအိုင်မအလူရှင်များကောင်းမှုဆိုပြီးတော့အမြတမ်းပေးဝေပေးပါစီရတော့ဗျာ။လင်မယားနှစ်ယောက်ကဆရာတော်ကိုဥချကြတော့ပြီးတော့ပြန်သွားကြတော့တယ်။ဥတာနိုးကလည်းထိုးဆန်းတဲ့လင်မယားကိုနောက်ကနေမတိမတာလိုက်ချရမှာတော့လင်မယားနှစ်ယောက်ကရေကန်ရှိရာတောင်ဆောင်တိုင်းဆင်းသွားပြီးတော့ဂျီအိုင်တစ်ကိုရောက်တဲ့ခါမှာတော့လင်မယားနှစ်ယောက်ကရေကန်အတွင်းကိုခုန်ချသွားကြရမှာငါးကြီးနှစ်ကောင်အဖြစ်ပြောင်းလဲသွားပြီးတော့ဂျီအိုင်အတွင်းမှာလှည့်ပတ်ကူးခတ်ပြီးဂျီအောက်ကိုငုံသွားကြပါတော့တယ်။ကပိယာကြီးမှလည်းမယုံကြည်နိုင်ရာထိုးဆန်းတဲ့မြင်ကွင်းကြောင့်အံ့အားတင့်နေတော့တာပေါ့။သူမြင်တွေ့လိုက်ရတဲ့တူးဆန်းတဲ့မြင်ကွင်းကိုဆရာတော်ကိုရှောက်လိုက်တယ်။ဆရာတော်လည်းကပိယရဲ့စကားကိုကြားတဲ့အခါမှာတော့အင်းလောကကြီးမှာမြင်အပ်မမြင်အပ်တဲ့ပရလောကနှွေဝင်တွေကမရေတွက်နိုင်အောင်ရှိတယ်ကွ။သူတို့လည်းအလူတန်ပြုတ်လို့ကြလို့ရောက်လာကြတာပဲ။ဆရာတော်ကအဲ့ဒီလင်မယားရဲ့အကြောင်းကိုသိနေဟန်နဲ့မိန်ကြားလာတယ်။အိုပုတ်ကုံရွာသားတွေကဇေဒီတော်ကိုပြုတ်ပြင်မဲ့ပွဲဖြစ်မြို့ကိုတက်ပြီးတော့အငိမ့်ပွဲကိုတွားရောက်ဟားရမ်းကြတယ်။အတိပြုပြင်ထားတဲ့ဇေဒီတော်ကိုပြန်လဲပြုပြင်မုံမှန်ခြင်းနဲ့တူဒီတော်အတင်မွေပြုတ်လို့ရတယ်။အကျွေးမွေးကလည်းဒါသမျှလူကိုကျွေးမွေးဖို့ကြောင်းချံအတွင်းမှာချက်ပြုတ်ကြတယ်။ချက်ပြုတ်တဲ့အချိန်မှာတကားမှမမြင်ဘူးတဲ့လူစင်းတွေလည်းလာရောက်ပြီးတော့ချက်ပြုတ်ဖို့အတွက်ထင်းချောက်တွေယူလာပေးတာတို့ခင်းရံအတွက်တောတွေကလည်းချက်ပြုတ်ပြီးတော့ရတဲ့အသီးနှံတွေယူလာပေးလာကြတယ်။ညနေလိုရွာသားတွေအိတ်တဲ့ခါမှလည်းအိတ်လူတွေကမနဲ့ချက်ပြုတ်ဖို့အတွက်လိုအပ်တာတွေကိုအလုံးလုံးကင်ပြီးတော့မိုးလင်းတာနဲ့အရှုပ်ရှုပ်ပြောက်ွယ်သွားကြတယ်။ဆရာတော်ဥတုမင်္ဂလဇီရီတော်ပြုပြင်ထီးတော်အစ်စ်တင်မွေးမှာတရားဟောရမှာတော့တရားနာပရိသတ်တွေရဲ့နောက်ဆုံးမှာယောက်ျားမိန်းမကလေးရွယ်စုံလူတစုကရည်စက်ချအမြဝေရမှာသားတို့တန်မြိုင်ခေါ်တန်ကတခြားလူတွေရဲ့အတန်ကိုပုံလွှမ်းပြီးတော့ဟိတ်ထွက်လာပါတော့တယ်။လာသမျှလူကိုထမင်းဟင်ကျွေးမွေးအိတ်ခံကြရမှာလေလူစိမ်းဧည့်သည်တွေရောက်လာကြပြီးတော့ကျွေးမွေးထားတဲ့အလူမှာဝင်စားကြတယ်စားပြီးတာနဲ့ထွက်သွားကြရမှာတော့တချို့ရွာသားတွေကလူစိမ်းတွေဘယ်နေရာမှာရောက်လာတာကိုသိလို့တာကြောင့်နောက်မှလိုက်ချောင်းကြရမှာတော့ရေအန်ကြီးရဲ့ဘေးပတ်လေတအုပ်တွေအတွင်းကိုဝင်ရောက်သွားပြီးတော့ရှာမတွေ့ကြတော့ဘူးလို့ပြောကြတယ်။ရွာသားတွေပြန်တဲ့အခါမှာလဲရေထဲကိုဝုန်းငနေဝုန်းငနေခုန်ချတဲ့တန်တွေကြားရတာကြောင့်ရေအန်ရဲ့အနီးကိုသွားကြည့်ရမှာတော့ရေပွက်ကြီးတွေကဟိုနေရာဒီနေရာကနေထနေတာကိုတွေ့လိုက်ရပြီးတော့အနီးရောက်ငါးကြီးတွေလှည့်ပတ်ကူးကန်နေတာကိုအံ့ဩဖွယ်ရတွေ့လိုက်ရတယ်။ညရောက်တဲ့အခါမှာမျိုးကနေငားရမ်းထားတဲ့အငိမ့်ပွဲလာရကပြရမှာတော့ပွဲကြည့်ဖို့အတွက်လူစိမ်းတွေကရောက်လာပြန်တယ်။မင်းခိုင်တို့ကာလာသားတို့ကလည်းအငိမ့်ပွဲကင်းပက်လေမှာလူငယ်တပါဝပွဲစီလှည့်နေကြတာပေါ့။ကုန်းဆိုင်လေးတွေမုန်းဆိုင်လေးတွေကလည်းအငိမ့်ပွဲကင်းပက်လေမှာစီမီးကက်ကလေးတွေကျွန်းပြီးတော့အစီရင်ရှိနေတယ်။လင်းငါနှစ်ကနေပြီးတော့ပွဲတကားမှမကြည့်ရသေးတဲ့ရွာမို့ဥပုပ်ကုံရွာပွဲလေးရတော့ပေးပလေရွာကလူတွေနဲ့ကြိတ်ကြိတ်ကြိုးပြီးတော့စီကားလျက်ရှိနေတော့တာပေါ့။လူပြိုကာလာသားတွေကလည်းပွဲကြည့်ဖို့တက်တခြားရွာကနေလာတဲ့အပြိုလေးတွေကို
လူငယ်တဘာဝစာနာပိုးပန်းမှုစိတ်ကူးနဲ့ရှိနေကြတယ်။မင်းခိုင်ကလည်းပိုးပုတ်ကုံရွာနဲ့တော်တော်လေးကိုလှမ်းနဲ့ဒွန်းတွင်ရွာကရွာသားတယောက်ဖြစ်တယ်။သူ့အနေနဲ့ပိုးပုတ်ကုံရွာကိုအရင်ကတကားမှမရောက်ဘူး။ဒီနေ့ကတော့တငယ်ချင်းတွေကပိုးပုတ်ကုံရွာမှာဖျားကြီးတင်ပွဲအငိမ့်ပွဲရှိလို့ရွာကလာသားတွေအပြိုလေးတွေကိုပွဲသွားကြည့်ကြမယ်ဆိုလို့သူလည်းလိုက်ပါလာခဲ့ခြင်းဖြစ်တယ်။မင်းခိုင်တို့ပုံကြီးချောင်းပိုင်းအလမကန်အရက်အငိမ့်ပွဲကျင်းပရာနေရာကိုရောက်ချိန်မှာတော့ညမောင်စပြိုးနေပြီလေဖြစ်ပါတယ်။မင်းခိုင်မလည်းဖျားပွဲရောက်တဲ့အခါမှာရွှင်လန်းတဲ့စိတ်တွေပျောက်ကုန်ပြီးတော့သူ့ရဲ့စိတ်တွေကလေးလံထိုင်းမှလျက်ရှိလာပါတယ်။ဒီရက်ဒီဒေတာကိုသူ့ရောက်ဘူးတယ်လို့လို့စိတ်ထဲမှာလည်းဝမ်းနေလိုက်ပို့ပြီးတော့ဆွေးရည်တွေတန်းနေတယ်။မင်းခိုင်နေနေကတော့အသက်18နှစ်ပြည့်စုံသည့်မိမိရက်ရွာကလွဲပြီးတော့တခြားသောနေရာကိုမရောက်ဘူး။ဒါမှလည်းသူ့ဆဲစွာနဲ့သူ့စိတ်တွေကဒီနေရာကိုရောက်ဘူးတယ်လို့ခံစားနေရတဲ့စိတ်တွေကထူးဆန်းနေတယ်။မင်းခိုင်တယောက်လဲတွေ့ဝေငေးမောစွာနဲ့တငယ်ချင်းတွေရဲ့နောက်ကရှောက်လာရင်းနဲ့တပြေးပြေးနဲ့ကြံ့ရင်နေခဲ့တယ်။လူအုံနဲ့ဝေးရရက်ကိုတွေ့ငင်းငင်းနဲ့ရှောက်လာတဲ့မင်းခိုင်ရဲ့စိတ်တွေကအိမ်မက်တွင်းမှာလမ်းလျှောက်နေသူလိုမျိုးဖြစ်နေတယ်။သူ့ရဲ့စိတ်သူ့ရဲ့အတွေးတွေကိုသူမပိုင်တော့တယ်လို့သူ့စိတ်တွေကိုတစုံတရာကစိတ်ကိုင်းထိန်ချုပ်နေတယ်လို့သူ့ရဲ့ခြေလမ်းနေရာလဲရေနီရိုင်ဘက်ကိုအလိုလိုရှောက်လာခဲ့တော့တယ်။ရင်းနီယာကိုလည်းမင်းခိုင်တကားမှရောက်ဖို့ခြင်းမရှိပေမဲ့လည်းသူ့ရဲ့မသိစိတ်တွေရဲ့ခေါ်ဆောင်ရနောက်ကိုခြေလန်းတွေကလိုက်ပါနေမိတယ်။ကောင်းခင်မှာလေလာမင်းကြီးကပြေဝိုင်းစွာနဲ့ရှိနေတယ်။ဒီကနေ့ကတော့လာပြညလည်းဖြစ်နေတယ်။လာရောက်ကတော့ရင်းနီအိုင်ကိုထိုးချလျက်လေတိုက်ခတ်ချိန်မှာတိုင်းကျက်ခွန်လေးတွေကလာရောက်နဲ့ပုံငွေရောင်တစ်ပြက်ပြက်ချနေတယ်။ကံရည်ပင်ကိုရီဝေငင်းမောစွာနဲ့ကြည့်နေတဲ့မင်းခိုင်တယောက်မိုးရှိုက်တန်တက်တဲ့ကိုကြားလိုက်ရတာကြောင့်လန့်ချီလိုက်ရမှာတော့ရေကန်ဆက်မှာမိမတယောက်ရေထဲကိုတရွေ့ရွေ့နဲ့ဆင်းနေတာကိုတွေ့လိုက်ရတယ်။ဟာဟေးဟေးမလုံနဲ့လေမလုံနဲ့မလုံနဲ့ဟမ်မင်းမတူလဲလို့ငါ့ကိုလို့ဟာလို့လို့ပဲဖြစ်မလဲဗျလို့ရင်ခမရရေထဲဆင်းသွားမှာပေါ့မင်းခိုင်မလေးရေထဲကိုအလောတကြီးခုန်ဆင်းပြီးတော့ရေထဲရောက်နေတဲ့မိမကိုအလောတကြီးနဲ့အဲ့ဒီမိမရဲ့တီးချင်ချင်ခါတစ်ပတ်ကိုလက်တစ်ဖက်နဲ့တိုင်းပတ်ပြီးတော့ကျော်ပေးနေတဲ့အနေထားမှာသူနဲ့မျက်နှာချင်းဆိုင်ကိုဆွဲလှည့်ပြီးတော့ဒူးနှင်းငယ်ကွေးပြီးတော့ဘိုက်ကိုအခုံးပေါ်တင်ပြီးလက်နှစ်ဘက်ကခြေထောက်နှစ်ချောင်းကိုထိန်းပြီးတော့ကန်းကိုရှောင်လာခဲ့တယ်။မင်းခိုင်ရဲ့ပခုံးပေါ်ကိုရောက်နေတဲ့မိမကရုတ်တရက်အချိန်နှင်းမို့ကြောက်လန့်သွားဟန်နဲ့မင်းခိုင်ရဲ့ကြောပြင်းကိုသူ့ရဲ့လက်သေးရီနဲ့ကုတ်ချစ်ပြီးတော့သူ့မကိုလှူရန်ပြောနေတယ်။မင်းခိုင်တယောက်လည်းကြောပြင်းမှာလက်သေးချီရတဲ့ကြောင့်ဆက်ဖြင်းဖြင်းဖြစ်ပြီးတော့နာကျင်နေပေမဲ့လေသူ့တန်းထားတဲ့မိန်းကလေးရေထဲဆင်းပြေးသွားမှဆိုလို့ကမ်းပေါ်ရအောင်တက်လာခဲ့တော့တယ်။လူတက်တချောင်းကရာခဲလာပါတယ်ဗျာ။ဘာလို့ကိုယ့်တက်ကိုအဆုံးစီရင်ခြင်းရတာလဲ။အိုးအောက်ချပေးလို့ပြောနေရနော်အခုချပေး။ခမားရီရဲမစင်းတော့ပါဘူးလို့ဂရီပေးရင်တော့အောက်ချပေးမယ်။ဂရီပေးတယ်ဂရီပေးတယ်။တကယ်ဂရီပေးရနော်။ဟာဂရီပေးပါတယ်ဆို။မင်းဘသူ။ဟင်။ဝနာ။ဟိုအမကျွန်တော်လူမားနေပြီထင်တယ်။ကျွန်တော်နာမည်ကမင်းခိုင်ပါဒိုးနွေရွာ။မင်းခိုင်လေသူ့ရဲ့ပကုံးထက်ကမိမကိုအောက်ချပေးလိုက်ရမှာတော့အဲ့ဒီမိမကမင်းခိုင်ကိုချိန်ပြီးတော့ရန်တွေ့ရန်ပြင်ပြီးမင်းခိုင်ရဲ့မျက်နှာကိုမြင်လိုက်ရတဲ့ချိန်မှာတော့မယုံကြည်နိုင်တဲ့အသွင်ပြောင်းလဲသွားပြီးလူတစ်ယောက်နဲ့မှားယွင်းစွာခေါ်လာခြင်းလည်းဖြစ်တယ်။မင်းခိုင်ကရေထဲကကယ်လာတဲ့မိမကိုချိန်လိုက်ရမှာတော့သူ့ထက်အသက်အများကြီးကြီးမှဖြစ်တဲ့မိမတယောက်ကိုတွေ့လိုက်ရတယ်။အသက်ကြီးတယ်လို့ဆိုပေမဲ့လည်းဖြူဝင်းတဲ့သားရဲ့ဘဲဥပုံလှပတဲ့မျက်နှာလေးကလာရောက်တဲ့ပဏံရစွာလှပလွန်နေတယ်။အဲ့ဒီအမျိုးသမီးကိုသူ့အခုမှမြင်ဖို့ချင်းဖြစ်တယ်။တိုင်းမဲ့လေသူ့ရဲ့စိတ်အတွင်းမှာသူရှိကချုံပေါ်လှပတဲ့အမျိုးသမီးကိုနှစ်ပေါင်းများစွာကယဉ်နေနေတဲ့လားခံစားနေရတယ်။အမျိုးသမီးကလည်းမင်းခိုင်ကိုအံ့ဩခြင်းမယုံကြည်နိုင်ခြင်းတွေနဲ့ကြည့်ပြီးတော့ရှိနေတော့တယ်။သူတို့နှစ်ယောက်တယောက်မျက်နှာတယောက်ကြည့်ပြီးတော့ခဏလောက်ငြိမ်သက်စွာနဲ့ရှိနေကြတယ်။အဲ့ဒီချိန်မှာပဲကံရည်ပင်ကတစတစနဲ့တွေးနေအောင်လွှမ်းပြီးတော့ဤဆွေးလာတဲ့လာရအောင်မှာတွေးလိုက်ရတယ်။ကံရည်ပင်ညီဆွေးလာတာကိုစတင်သတိထားမိတဲ့သူကအမျိုးသမီးပင်ဖြစ်ပါတော့တယ်။ကိုဝနာချစ်ကိုပေါ်ရီရေအန်ကြီးကိုတစ္ဆာပြုတ်ပြီးတော့တိုင်တယ်ပါတယ်။ကိုဝနာရဲ့အချစ်စစ်သားမှန်ခဲ့ရင်ဒီရည်ပင်ကြီးဟာနှလုံးသွေးအယောင်အနီရောက်ပြေပြောင်းလဲသွားပါစေလို့ကြိတ်ဆိုပါတယ်။အိုးတိတ်စီဟာစကားတန်တစ်ခုမှအမျိုးသမီးရဲ့နားတွင်ကိုပေ့တင်ထက်ပြီးတော့ရောက်လာတယ်။အမျိုးသမီးကြည့်နေရမှာတော့ကံရည်ပင်ကိုလိုက်ကြည့်မိတဲ့မင်းခိုင်ရဲ့စိတ်တွေကလည်းသွေးရောင်တွေစွန်းနေတဲ့ရေကန်ကြီးကိုမြင်နေရခြင်းနဲ့အတူသူ့စိတ်တွေကမှုံဝါးရီဝေပြီးတော့
ယုံရှင်ပြကွက်တယ်လို့ပေါင်ရည်တစ်ခုကိုအာယုံအတွင်းမှာထိဟက်လာပါတော့တယ်။သူရဲ့အာယုံထဲမှာတော့မိမပြိုလေးတယောက်နဲ့ယောက်ျားပြိုတယောက်အာယုံအတွင်းကိုအရေးချင်းလာပါတော့တယ်။ရေအာယုံအတွင်းမှာလှေတစည်းကိုယောက်ျားပြိုလေးကလှော့ခတ်ပြီးတော့မိမပြိုလေးကတေဝန်းအတွင်းမှာထိုင်စီနေတယ်။လှေလော်နေတဲ့ယောက်ျားပြိုလေးကရေအာယုံအတွင်းကရေတွေကိုလက်ပြားလေးနဲ့နည်းနည်းရှက်ယူပြီးတော့မိန်းကလေးကိုရေနဲ့ပတ်ပြီးစကားကြည်စင်နေတယ်။မိမပြိုလေးနဲ့ယောက်ျားပြိုလေးရဲ့မျက်နှာကိုမိန်းခိုင်ပထမတော့တိတိကျကျမတွေ့ရဘူး။နောက်မှရေငွေးနဲ့မှုံဝါနေတဲ့မှန်လို့ဖြစ်နေတဲ့မြင်ကွင်းကတပြေးပြေးနဲ့ကြည်လင်လာပါတော့တယ်။ယောက်ျားပြိုလေးနဲ့မိမပြိုလေးရဲ့မျက်နှာကိုမြင်လိုက်ရတဲ့မိန်းခိုင်တယောက်မှတော့အန်အောစီတီကတားမနိုင်စီမီယာဖြစ်လာပါတော့တယ်။ရေကန်အတွင်းကလေလှော်ခတ်နေတဲ့ယောက်ျားလေးကသူ့နဲ့ခွဲမရအောင်ချွတ်ချွတ်တူးနေပါလား။မိန်းကလေးရဲ့မျက်နှာကတော့သူ့ရဲ့ရှေ့ကအမျိုးသမီးမျက်နှာနဲ့တတိယရဲခွဲမရတူးနေတယ်။အနှင်းငယ်ကွဲလွဲနေတဲ့အချက်ကတော့နှုတ်ပြုံမှုအရွယ်ကွာချခြင်းပဲ။လေပေါ်ကမိန်းကလေးက78အရွယ်။လေလောနေတဲ့လူငယ်လေးကတော့လေလောချင်းကိုရက်ပြီးတော့မိမပြိုလေးကိုချစ်ခင်မျက်နှိုးစွာတစိမ့်စိမ့်ကြည့်ပြီးတော့ရှိနေတော့တယ်။ပန်းစကားဟာစိတ်ကူအာယုံထဲမှာမြင်နေရတဲ့လူငယ်ကမိန်းကလေးကိုလှမ်းခေါ်တဲ့စကားတန်ကအပြင်လောကမှာမင်းခိုင်ရဲ့ပါးစပ်ကလှုပ်ကနေထွက်သွားတယ်။မင်းခိုင်ကိုယ်တိုင်လည်းတန်အော်ဖြစ်သွားသလိုသူ့ရှိကအမျိုးသမီးလည်းမင်းခိုင်ကိုမယုံကြည်နိုင်စွာနဲ့ကြည့်နေတယ်။ပြီးရဲ့နောက်မှာတော့ဝမ်းနေစွာနဲ့ရှိုက်ကိုပြီးနေရာကနေထွက်ပြေးသွားပါတော့တယ်။မင်းခိုင်ကတော့အန်အော်မြင့်တက်စွာနဲ့နေရာမှာရက်ပြီးတော့ကြံနေရိတ်ခဲ့တော့တယ်။ဟေးမင်းခိုင်ရေဟေးမင်းခိုင်ဟေးငါဒီမှာဟေးမင်းဘယ်ရီသွားနေရလဲကွာရေလဲရွှဲလို့ပါရီဖြစ်နေရလေငါတို့ကမင်းပြောက်သွားလို့လိုက်ရှာနေကြတာမင်းကဒီရေကန်မင်းမှာဘာလုပ်နေရလဲဒီရေကန်ကြောင်မကြဘူးလားဟိုငါလဲပွဲကင်းထဲမှာပြေးနေတာနဲ့ခေါင်းသားတီနာကိုရှောက်ကြည့်နေနေဒီအိုင်လေးကตายရလို့ကြည့်နေမိတာပါမင်းကလေးတယောက်ကရေထဲဆင်းပြီးတော့တက်တည်မလို့လုံနေလို့ကေတောင်းမှကေလိုက်ရသေးတယ်ဒါနဲ့မင်းတို့ဒီနားမှာမင်းကလေးတယောက်ကိုမတွေ့လိုက်မိဘူးလားဟင်ငါတို့လာတော့ဒီနားမှာမင်းတရားကိုပဲတွေ့တာပါတခြားဘသူမှမတွေ့မိဘူးလာလာလာပြန်ကြရဒီမှာကြာကြာနေလို့မကောင်းဘူးကွာအမျိုးသမီးကငိုရိုပြီးတော့ထွက်ပြေးသွားတဲ့ချိန်နဲ့မရှိမနှောက်မှပဲတငယ်ချင်းရဲ့ခေါ်တန်ကိုကြားလိုက်ရတာကြောင့်မင်းခိုင်နဲ့တန်ပေးလိုက်တယ်ရေအိုင်ကိုလှမ်းကြည့်လိုက်တဲ့အချိန်မှာတော့ကံရီကပုံမှန်ရေအောင်တိုင်းဖြစ်နေတာကိုတွေ့လိုက်ရတယ်တငယ်ချင်းတွေကရေအိုင်ကြီးရဲ့တင်းကိုကြားသိဘူးကြတဲ့သူတွေမို့ကြောက်လန့်စိတ်ဝင်နေကြတယ်ပြီးတော့မင်းခိုင်ကအမျိုးသမီးတယောက်ကိုရေထဲကယ်လိုက်သေးတယ်ဆိုတာကြောင့်ကြောင်လန့်တကြားလည်းပြစ်ကုန်ကြတာပေါ့တောင်ပေါ်ကနေရေအန်ရှိရာကိုဆင်းလာရလမ်းမှာဘသူကမှမတွေ့ရတာကြောင့်မင်းခိုင်တရေချောက်ခံရပြီလို့တွေးပြီးတော့အားလုံးလည်းစိတ်ချောက်ချသွားကြတာမင်းခိုင်ကိုခေါ်ပြီးတော့ရေအန်ဘေးကနေဝဲကင်းရှိရာကိုအမြန်ပြန်လာခဲ့ကြပါတော့တယ်မင်းခိုင်နဲ့တငယ်ချင်းနဲ့ရေအန်ရဲ့အနီးကနေထွက်သွားပြီးတော့မကြမီမှာပဲရေအန်ရဲ့အနီးတောင်ငုံပေါ်ရဲ့အတက်လန်းဘေးကချောင်းပုတ်ကြားမှာပုံနေတဲ့မင်းကလေးတယောက်ထွက်လာပြီးလမ်းတိုင်းမှာတောင်ပေါ်တက်ပြီးထွက်ခွာသွားတော့တယ်။မင်းခိုင်လည်းရွာပြန်မဲ့တငယ်ချင်းတွေနဲ့တူရွာကိုပြန်လာခဲ့တော့တယ်။တငယ်ချင်းတွေကလမ်းမှာရေအိုင်နေချောင်းကိုရှင်းပြပြီးတော့အဲဒီရေအိုင်ကဘလောက်တောင်မှချောင်းလန့်ချောင်းကိုပြောပြတယ်။ညချိန်မတော်ရေကန်အတွင်းမှာမိမတယောက်ကိုတွေ့တယ်ဆိုတာမင်းခိုင်ကိုသေးချောက်တာဖြစ်ပြီးတော့ကိုချိုးတက်ပြီးတော့ရေထဲခေါ်မသွားတာကံကောင်းချောင်းကိုချောင်းလန့်တကြားပြောလာကြတယ်။တငယ်ချင်းတွေကတရေချောက်ခံတယ်လို့မင်းခိုင်ကိုပြောလာပေမဲ့လေမင်းခိုင်ကတော့တရေချောက်ခံရတယ်လို့မထင်မင်းနဲ့လက်တွေ့ရေထဲကနေသူ့ကင်းလိုက်တဲ့အမျိုးသမီးဟာတရေမဖြစ်နိုင်ကြောင်းလူသားစင်စစ်တယောက်ဖြစ်မှန်းသူ့စိတ်အတွင်းမှာသိနေတယ်။အိုးပုတ်ကုန်းရွာရင်းနီအိုင်မှာပြန်လာပြီးတဲ့နောက်မှာတော့ပုံမှန်တိုင်းရှိနေတဲ့သူ့ရဲ့ဘဝကတစ်မျိုးတစ်ပုံပြောင်းလဲသွားပါတော့တယ်။နောက်ရက်တရားစပြီးတော့မင်းခိုင်တယောက်တပိုင်းတစအိမ်မက်တွေအဆက်ဆက်မရှိဘဲနဲ့ဟိုတကွက်ဒီကွက်မလာပါတော့တဲ့အိမ်မက်ထဲမှာလဲသူ့နဲ့ရုပ်အလွန်တူတဲ့လူနဲ့ရေအိုင်အတွင်းကနေပြီးတော့သူ့ကယ်လိုက်တဲ့မင်းကလေးဟာအလွန်ချစ်တဲ့တငယ်ချင်းတွေဖြစ်ကြတယ်အိမ်နှစ်ယောက်ကတယောက်ကိုတယောက်အလွန်ချစ်ကြတဲ့ချစ်သူတွေဖြစ်ပြီးတော့အိမ်မက်နေတဲ့မင်းခိုင်မှာယောက်ျားလေးနေရာမှာသူ့ကိုယ်တိုင်ရောက်နေတယ်လို့ခံစားချက်မျိုးလဲခံစားနေရတယ်ချစ်သူနှစ်ဦးကတော့ရေအိုင်ကြီးရဲ့ဘေးမှာမကြခဏချင်းတွေးကြရင်နဲ့ချစ်သူတို့ရဲ့တဘာဝချစ်စကားလေးတွေကိုကြည်နူးစွာပြောနေကြတဲ့အိမ်မက်တွေကိုလည်းမက်နေတယ်။အဲ့ဒီအိမ်မက်တွေကသူ့ကြောင်းလေးမဟုတ်စိတ်ဆွေးလန့်နေလို့ဆိုရအောင်ကလေသူနဲ့တူတဲ့လူနဲ့အဲ့ဒီလူနဲ့သူရေအိုင်ထဲကနေကဲလိုက်တဲ့အမျိုးသမီးအကြောင်းကိုသူမသိရသေးဘူး။သူနဲ့တူတဲ့မိန်းကလေးကို
Mingkaliya kowa na lu kho biro. Mingkaliyo ay luwaro pansaka lu kore. Dabba jolao jinu siya ay mati satay mabiyo tkhu to niyama ro. Chowlan siya ay masu tkhu go mabaro re. Wanna sure tu ne. Pansaka sure mingkali lako swe biro. Pye ni rao ay mati ma duila yare. Uwale anyut jine tete meme juani ro. Chitun uwale mo yi chan tkhu lo shwenye ni ra po. ในอารมณ์เย็นๆนั้นมาเลยส่วนใหญ่เจ้าหน้าที่ในโยบยมีรอนักกู้เลี้ยงจีเลี้ยงจีเนชินีรอเลยตัวเย็นนั้นมาโรโดดาลเนี่ยกันทารีลูดซัวโดดาลจีเซซูเจมามีรอวันนั้นเป็นสกันนักกู้ไล่ล่าจารีเอรีพวกกูอุตส่าห์ลาเรตุการอเย็บปุ๊บเย็บเก่งโดดูยันนักกาขัดแย้งจามีรอยาเป็ปปามาไม่เนตลงปารีตุเล็บเชื่อไป ชินี่ยังเป็นมาลิงเอร์เซียท้ายมาโรเอลิซิโกพี่ตัวบีโอลีโบ้จะไล่ใจมูยาท่าล่าเจ้าเจ้าใหญ่เรียลเลตเตอร์วอร์เตอร์วอร์เนจ้าซินี่ยามาโรชินี่ยังช่างอะไรเวรีทูบีโอชิคาวอลลงทูเปลี่ยนแทนเนเชียนเพียซีเซนี่เลยเลโก้แกงอาควาบีโอแล้วก็ไล่ด่านเนตบีไอเน่แล้วก็ไล่ล่าตุเรียกันเซเปโกยาวลาจ้าบาร์เร ลีกเลี้ยงรอแต่เชนูซีจานี่เรียกมาตีเวลีประมาณยี่ตัวเล่าช้าหนึ่งเนี่ยแต่เชนูซีซีนี่เรียกกูพี่บีรอวันนั้นก็ลีกูล็อกแคปปูจูซานี่เสมาไปเวกรอดกูอัตรีมาลีก้าอยากบีรอลีเต็มเอาตัวมาเลยเอ็มแม่กันนี่มั่งจะสานี่มิ่งใครเลยเล่นนู่นเลยยาเสียงจีนูซี่เอ็มแม่ดีแม่บีเมลีที่กันนี่มารอจ้าเล่นปุยาเอ็มแม่สู้จีตกูโก้แม่เขยเจนเล่พี่บาร์เลย มิ่งใครนี่เนี่ยรอซาบธรรมบายงาที่เอ็มเดียวเสงวนซาบิเมลีน้าไปมารอเอ็มเดียวเสงวนซาลามีเลยตัวเย่เอ็มเดียวันนั้นเนี่ยเป็นสกาเปลี่ยนโลกมาจากเกศิเกล่าล่ะตัวเสนาอ๋อเป็นลูกพี่พี่มิวเลยสุราติจินเซเปลี่ยนพี่ล่ะเลยตาจ้าเลยเอริกิสาวตียังลงเมลูส่งพี่เจ้าชายตัวรับบ่โอปะกงจีว่ามารอุลลาทงพิวดอมยาลารัวจีว่าเชนตาจารีตัวเล็บพี่เด ตัวมาตาเดมีตัวยาวสี่ยามารอตาจีพี่ตัวเนี่ยตมีเล็กก็เอ็นเอาจ้าบีรอช่วยมาเอ็นเควิดโอเดอินทุตาวในจารีตมีเงยโจลีเป็นสกาโรอะคุมาสกุนโจซาอยู่เอพิวลีเล็บพี่เดแปลงจะเป็นรูชอมอลลาปาร์เอพีเอช่วยกาเล็บพิวมีนุ่งเนจิเนอไปเซนทารีเป็นสกาเจ้าลูบิวกาลาตาเป้าซารีกาลาตาจีริกาเชิงเก็บบีรอตัวมาเอชิโกเจคุยเป็นจ้าบีเมลี เป็นสกาเดียวกันเราตัวมาเชโกลาดาวกันในกาลาดารีอารมณ์เยอะเชโกยิ่งเสียนุเลชีเลยตัวมาเอ็นนั่งลงตาจะเข้มยิ่งด่าเสน่ห์เช่นไอ้ดูตาจะตัวเพียงเล็กแค่ไม่รอแต่บอกว่าสารละเจ้าตาเมลูเสกูท่าละจังเลยพี่เดแล้วเราเสียมารอตัวมาเอ็นนั่งลงตาลูกแค่ไหนในกาลาดามาจุยจินจ้าช่วยดูตั้งเงี้ยเจมิงลีอพอรีเน่ปังเต็นตัวลายตาชินีบาร์เร่จะเนี่ยมารอเป็นสกาเนี่ยพิวดจัว ฮินดีฮิวะคู่บ่ชวนให้เช่าเสด็จโกอพยพที่ใต้เนี่ยเป็นลายกุศลเลยช่วยอาตเช่นเดียวจงอสุยเนี่ยที่ฮิวะคู่จวนลาเขี่ยจ่าเลยอาซาปัตมาโรมาโรโจดวงโอจูรกวางวิจาร์ไปเมลีฮิวะเห็นเป็นชาเลขามาโรที่เอาแต่เนียสีชาจ่าโรเลยเกมโอเจนจงจีตะคู่จวนมาอันยูเลนเรียกโอคู่นี้เสมาไปจงเอามาเวนี่เลยจะโจดีกว่าจวนลาเกเรจะโจสุราโร คุยต่างๆอายุการชีเรจ้าจะมีเลพี่เต๋อลูกก็ชอบเต้นตัวเด็กๆก็มีพี่เป็นเมลีอายุตั้งมีรีเนกลีรีสุเรสุยเนาะอันนี้แม่ตีรู้เชื่อพี่แต่ใครบอกจู้จ้าจะจ่ายอะคุณเลยเกมโอโจเอามาเว้นคนนี้เนี่ยจะจู้กะเป็นสกาดเดียวเทจุ่ยเด็กขามาอาซาซานีรามอาซาปัตมาชอบเต้นเสกุโกส่งมีรอเป็นสกาดแทงโอเตยวีเนี่ยจู้ลาบารอเลยเป็นสกาเกลี่ยจะจู้กูจีบีรอจะยอมเทเลนซานีชินีเสมาไป ย่าเด็กสิงห์ลีกูเคยมีรอยชาวนาบีจะเจ้ากูที่แม่ตัวบารอเลยย่าก็จะเจ้าเยี่ยมเชื่อไปกูที่แม่มีรอยเลี้ยจ้าตัวไปเมลีโจดีเอ็ดแต่มาเปล่าตีไปเนี่ยโอ้เฮียงแกมีรอยอันนี้ก็ตีเป็นเงี้ยรู้ใกล้บีรอตัวอยู่ตัวแดงสีนี่บารีเอ็งใช่มาเปย์โจดีเอ็ดยาวจ้าอยู่เดียวกันจะเจ้าสียาโก้พี่ตัวบีรอกางโอ้ติดตาตรงเนี่ยต้องเลี้ยใจใหญ่ในยามาจะเจ้ากันยิ่งจะตัวบารอเลย โอ้เจสุจะมาเลยฉันน่าจะมาลาวุส่วนจะมารอเจ้าข้าอย่างเรามามันรู้บ่าวพี่จ้าก็ย้อนนักแกไปรอจะดีว่าดีไล่ส่วนนี้เดียดีกว่าไล่ชาในเดียจ้าบีบีอะกูดีกว่าจุดรู้ตั้งหลายเดียดีด้วยเจ้ากูทูบีรอเจสุเดินเสียมันรู้บ่าวอะ
เราจ้าผิวเลยอ่ะเป็นสกาเจ้าจู่ตีมาขณะเราหมอจีบีรอจะโจตีมาสิชายารอมาปะคงหมอเก่าเทมีรอไอ้เนี่ยการนี้ทัดตัวอย่างผิวบาร์เลยโอ้จานนี่เลยก็เนี่ยมีอาเปลือกคอเลยปีรอเบย์ว่าเลยแพงก้าโจยว่าวันน้าเลยวันน้าลูกคอเลยเราจ้าผิวมาจะจู่กูปะคงหมอแทนเจมีรอเนี่ยการนี้ทัดความตัววารอเลยเฮ้ยไอ้เราวันน้ามาหูละเขาจะเฮ้ยตัวเววันน้า จะโจเห็นแต่จ้าที่บ้านจ้าลูกนี่ที่บ้านกูจะตัวรู้สู้ยังมีรอไล่ล่าจ้าละเป็นสกายเอ๋โจที่อาบวันนั้นจุยลูกเอ็นว่าตาคุมาลานี่เงาตาจะโจกายแล้วคุ้นสูยนี่อายุเรามาสู้ยนี่บีวันนั้นสุลาเอ็งลูกเกลูดาบีโจที่อาบว่าวันนั้นจุยลูกนุ่มนี่น้องมาจุยเหี้ยจ้าบีเอ็งจีลูกอาบลูเลยฮะเงาเลยยืดอยู่มือชิวตัวนั้นไม่รำมางาไม่ท่าเลยยาระ ตัวไม่คลีรีเนลี่ช่วยช่วยทุกทีนี่ลิมชิลูพี่ปาลิเม่ฮะตัวตู้น้ามาไม่คลีรีไว้เนี่ยเรามาประตูนี้มาป้าแต่มาไม่ใจเอาเฮ้เนี่ยวันน้าเจ้าเอ๋เราตีอ่ะตู้ยิ่งสามมือละเฮ้ตัวเยาเลชอเร่นับปีรอจินตันเจ้าลีลุงเอเจมอริมาตู้ดาวเช้าไหนนี่ละตู้เจ้าจะเนรว่าตีเร่เนรว่าทำมาตีละเออเร่เป็นสกา ตัวมันเนี่ยดูเลยค่ะมาไปเอาจ่าลิมิโซยืดอยู่เส้นจ่าไปไม่เลยวันนั้นก็ตัวมาโกยไม่ใส่เดือดแค่มีสิ่งลี้ลับอยู่ในมือเจนเลยพี่ป่าเลยนี่วันนั้นเนี่ยดูจริงงานรุ่นยานนี่เส้นเจียนป่านี่จ้ะอยู่ยาเจียนไปมาตัวป่าละเลยไหมวิธีงานตัวบาลูดูยามาเลยไม่ดูจริงเอาเอร่าส่วนเลยงานรุ่นเจียนไปตัวเจียนนี่มาเลยบ่อ๋อเนี่ยเลยจ้ารุ่นไล่บ้าบ่ฮะตัวเนี่ยดูจริงรุ่นไล่ดามเขาบุญอ๋อที่ได้เจียนไปโอจีเจียนรุ่นไล่จ
กังวลเลยเดียวฉันนี่ว่าวิเกี่ยวกับเกี่ยวเบนจะกล่าวแต่ช้าตั้งเงี้ยฉันนี่ก็วันนั้นเนี่ยสาวนี่จะยามารอเบนจะกล่าวมาเลยเชื่อกูเชื่อกันเนี่ยตั้งเงี้ยฉันนี่ไล่ยายนี่ไปรอเป็นชาเล่ปีนี้เนี่ยไม่มีเบลีเอาสูมาชิโม่เปียวเชื่อสานเนี่ยฉันนี่จะมารอเองแต่ยังก็กูเป็นจีรีเนี่ยยังอยากไปรอไอ้เจ้าสาวฉันนี่เนี่ยตั้งกงใจมั้ยมีนี่ยากูติดใจนี่ยากูนี่ไปรออ้ามาพูดคุยมีรอจีนพูดกูจีนปานี่เลย จริงสุราโรอยากให้ยูยากูเข้าไปยาเจียดมิวเล่พี่เต้จีนเป็นยาเยกันเนบันเนี่ยเส้นตลอดชีพไปเลยกูเลยจะได้เลี้ยงยาสาชีเลยจีนเป็นยาจะดูเรื่องจีนแต่ลูกขอใจจีนแต่หนุ่ยอ่ะและพี่อันยี่อารีเนี่ยแต่มาเอาจีนเป็นยาเยจีเนี่ยจุ่ยไปรอและพี่มันรู้จะพี่ยังไปกูเพนโซพี่กันไปรอพี่ยังไปกูมีโบเลี้ยงยาจูซ่าเลยมีโบเลี้ยงยาตัวรอช่วงโม จริงแต่เดียวเห็นแล้วพี่อาก็จะยอมจะยอมมีชีสักเหรอแล้วพอว่ามาเที่ยวชีวิตเราส่งเงินชิมว่าไหนเนี่ยจะไปรู้ชิเนี่ยปุ๋ยแล้วเนี่ยอาแต่มาเอาลิจิอาเดลูเวจะไปรู้เนี่ยอาโก้แค่ไหนชีบัวเลยรู้ดีเลยชีอันโน่เต็งอุเลยเอาเงินทั้งแม่แม่ยาบุเอาชีใครเงินลิจิอาเลยส่วนในเบกามีรอลิจิยี่ปีว่าเลยตัวมาตาจริงแต่เขาจะเอาพี่ลายลูจีเป๋ลุงเอเป๋อุตเลสีจิมบาบิโร่ต้องยังมีเอาหน้าส่งนี่กูเชียวลาย ลุงเอเดนี่มาโรวันนั้นตุ๊บยังไปเดียวอพยพแต่นายอยู่ไปรอโฟลูไปหัวใจลากเลยจะประกาศตัวเนี่ยเชื่อใจยังไงตัวโรโอปปองยัวตาเมจีเป็นพี่ปารอเลยนายยาชีเรตัวจะเนรมาอดอซงจินแต่ลุงเอไปได้เสกโอช่วยเนี่ยพิโรทารีมังกลีกุเลยยาชีมาพี่เต้ช่วยงานจะตามมังกลีมาโรงวิจีอพยพแต่โมมตีตัวไปจินแต่เชื่อใจไปได้เสกโมจินแต่ลุงเอได้ยังมีอะไรจะเอ็มก้าช่วยมังชาอยู่ยันเลยพี่ปารอเลย แม่จีอารอโกลงโกเรตโตโตขันกันสีไปรอจีนเปียญาเจ้าวารีตุเดียวพี่เต้ป้าเปียมาแม่เนจีตะลงสีนาจามาโลแม่จีลูเลอมีดุยใจเอาไปอาจจะโดนเลี้ยวใครเนี่ยตัวพี่ไปรอโดยเนี่ยมันเลี้ยเนี่ยตัวเลี้ยพี่เต้วันนั้นก็รอโกลงโกเรจีเลตัวพี่ไปรอขณะก็กำสีปมชีเนี่ยจีจีเลเลสีตัวเลี้ยพี่เต้ยังไม่ทราบเนี่ยข้ามารอดูหน่วยยาตาเรียโอปปองยาตาเรียมาอพยพใส่อาเปลี่ยสีนี่ใจ แม่จีวันน่ะอดันนี่เนี่ยสุญญ์นี่เลี้ยชีดูรับบ่เจียนปุยอาจีก้าวหน้าเลยไม่เอาลงก็อามากว่าเรียบเพียงปีนี้ก็เลยมากว่าละล่ะจ้าวันน่ะเป็นมีบ่เลี้ยรมลุลุแม่จีเป็นเลี้ยชาแข็งรมลุลุเนี่ยจีก้าวหน้าเลยใจไม่เลยเสียชีวิตกันนายมูไปมารอแม่จีก็อันนี้เลยอะคุเลยจีปุยหัวนายยาดูโซอาจีบีรอยิ่งชิมาอามาลงมีลาเลย อลอร์จีพี่ลาเจเนจูอามามยาลาเลยแม่จีเดียวหากว่าจีปองลาเค
แม่จีเดียวอาชีพยกขยันจริงจังมีจีบเอาเป็นทายาทยกจ้าตัวมาเลยวันนั้นแม่กูออกโคตรเนี่ยแล้วโคตรนี่ก็แล้วปุ๋ยมูตันยาสูงเงี้ยกูมาเลยวันนั้นก็เลี้ยจานี่เลยแม่จีโอทรัลเล่กันไปยามาโรแม่จีก็วันนั้นแล้วกูปวดท้องไปโรใส่ซูมันซูเนี่ยท่าทัดตัวเลยวันนั้นก็เจียงกูเดียวพี่ไปโรไปแต่ดูยาจ้ามาไม่เป็นไรกันไม่รอดลูกแค่นี้เลย ปัญจการโรจิมเวกุสิมเวซาวนากูดุยลูราจังไลลาเจนเลพีเดปัญจการูตั้งเงี้ยเจนโอซูอันนี้กูวันนั้นยาวเจคามาโรปัญจการูมันมีตัวหันซีลาเลยปัญจการูตั้งเงี้ยเจนี่อาสุบลาเจกูงวยจีริเทนิจาริวันนั้นก็ช่วยมาสุกุเลบิมาเชบิโรประสบการณ์ใจกูพิชาบีอินจิกูปะคงปอเก้าเจงาลูโอจามาทวนลาเขวารีลูเชนเนี่ยยาวเจคามาโรตุลาเจียสาวยาคาลิโอพี่มีโรเป็นไรเด คุณวันน่ะยูจิมยันเนี่ยเชิญสายบีโอจีสุดเด่นสกับพี่เอเชมาเลยยังอยู่เป็นจีอากูลาเกบีบ้าซาร์โรเอ็งเราไปพี่เด้ที่ซากูจันจูพี่แค่ไหนนี่ก็กังมาลีอาเป็นเสน่ห์ยอบีโอสาวยาเขาเลี้ยวเทเลจางเลยตีนี่เลยใจมวยเชิญไปเลยนี่อันเนี่ยขั้นแรกๆยังอยู่เป็นจีอากูวันน่ะเชื่อเลยล่ะเด้เฮ้ฮู้มาฮู้มานี่ลุยลานี่บีเฮงั้นเราต้องเอาไปเนาะเฮ้นี่นัวไปด้วยจ้ามลุยเลยงั้นเดี๋ยวที่มาท้ากี้จ้าเนี่ยลี แม่นี่แม่ด้วยจริงๆเช่นอะไรไอ้สิพี่จะเสียมางั้นเราขนาดนี้เปลี่ยนอะไรกันไหมวันนั้นยาวลาเรก้ามาโรเป็นสกาเลตเงี้ยเจนุยานาการในช่างตัวจ้าลูเป็นสกาเลวันนั้นจะเจ้ากูตั้งแต่จีดูเรื่องสกาพี่เจนุลาเป็นสกาฮะโอ้กูวันนั้นจะมาหน้าเมียวตีนี่เลยฮ่าเป็นสกาเราไม่จะนอนหน้าเมียวตีนี่ละเป้เป็นสกาเราเดินเลี้ยงเนี่ยจะเอาลาเจ้าเองหน้าเมียวจะนอนตีนี่ละไม่เสียมาอู โอ้กูว่าน่าดีนี่อาเชนเลยแต่จะมีอุบัติเหตุเนาะแต่ตะเคียนโอ้จีจูเดนก็พี่เอาใจนายนับไปรอเอ้ยไม่บาร์เลยโอ้กูว่าน่าจะแต่ไปลุยอาจจะพี่เอาไปรอไม่บาร์เลยตัวอะไรกูว่าน่าจีจูเดนลูทำไมเดนเราขอจุ้ยบุไปแข่งใจลูกบ้าฮับยาเอ้าอีมันรู้ว่าเป็นสกายโอ้เลยมันเนี่ยเป็นเอวลาพี่เอาลาเก็บบ้าเป็นสาวนี่บ้ามีเนาะกูว่าน่าโอ้ตั้งเงี้ยจีนี่ลานี่บีเป็นเปียโนมีเนาะเป็นสกายโร วันนั้นกูทำไม่ทราบไปบีรอเปลี่ยนตัวเลยวันนั้นมาเลยช่วงโมลาปารีเป็นสกากาลูเจนนี่เอาใจเชื่อมีรอทำไม่ทราบไปเดียวจ้ะยังคงเสียลูกชายนี่รอปอเราจะเนี่ยเอาใจเข้ามารอวันนั้นเดียวเป็นสกาโรเองโอยาวลาเกเรเป็นสกากาทำไม่ไปเปลี่ยนมีรอเชื่อโมชูพี่เลยเปลี่ยนเส้นลาเปลี่ยนมีรอวันนั้นกูซีจูนี่เลยวันนั้นซาตานี่เจมาเลยไปกันนี่เป็นสกากาเจ้าต้องจะเจ้าเนี่ยแค่ไปรอตัวอย่างทำไม่ไปแก่จ้วยมาเฮนี่พี่มากูแค่เทปีนี่เลย เอ็งเนี่ยวันนั้นเดียวทำไมโอป้าเฮนี่ซาลาเล่หลุดเดียวกับมิลาลูชิเปลี่ยนพี่นายไม่รักมาเที่ยวเป็นสกายกูตีเนี่ยเป็นลูกเป็นปมมุ่ยใจจ้าสกายแต่เลียเป็นเล่าดาวมาชูตาจ้ามิลาเอ็นอ่ะวันนั้นเดียวมโมนายมาเป็นนายพี่ยานี่เลยเมียพี่ปารีเป็นสกายเอ็งอ่ะนี่ไปรอทำไมซาเปลี่ยนลาบีเอ็นเอามารอวันนั้นเดียวจะสีตีเย่ปุ๊กเกะแข่งทายาดูลูซึ่งเนี่ยกูมาเก็บไปเนี่ยแต่ไม่ทำไมจะทุเรศีนี่วารอเลย ตัวเองเสกูอัจฉริยะอย่างอาลงโง่เป็นสกากะเป็นซาตัวเก็บพี่เด้งูเปลี่ยนนี่เลยวันนั้นกูตั้งเงี้ยเจนี่อาจูจะพยายามมาโรเป็นสกากูเพื่อนพี่วูพยายามลาจารีวันนั้นก็เลยเป็นสกากูลูเจนตัวก็เพื่อนพี่เอเดตตีมิชิวแต่เจ้าสาวเนี่ยเพื่อนพี่วิโรซาอินี่เลยเชียนด้วยแค่ซาเจเดียวแต่ยาลงชีไลมาใจลูกพี่ไลเนี่ยซาอยู่ดีเลยปงนี่รู้รับบ่เราจะเนี่ยเจ้าเด็กเข้ามารอตัวเนี่ยเจนี่เลยโอปปงยูอาดา รูปยูการ่าตาจีโกตานัวนิดเส้นตัวเองมีดาสาโกเป็นสกาแทงโกยาวอ่ะปุ่นไหลปารอเลยยันนี่สาวเชียงมารอโอปปงยาฮีไอจีเอเบโกวันนั้นเช้านี่เลยตัวเองเสด็จคู่ลงอ่ะสาวที่ยามีอ่ะทายามลูทายามลูชิงอะไรจะเด้งเด้งคงมีรอเมียลงนี่อะไรฮีไอจีเส้นแรกจ้าโกมาจากขณะจีก้ายาวนี่รอรับบ่เป็นสกาตัวฮีไอจีนี่มาสาวนี่โบ อุตานัวนี่เดี๋ยวเสียตัวเองไม่ได้สาบไปปีรอนเอาใจมาสาบเพียงไรก็จะวันนั้นเลยลาสาวนี่ลาเล็บเก็บไปวันนั้นเองมีเลวนี่ก็มีอลิ้นเจียอย่างเนี่ยอย่างดาวตัวนี้ยี่ไอลายาดาวเส้นแรงได้มาเส้นลานี่เดี๋ยวเป็นสกาวด้วยลายใหญ่เป็นสกาวรอวันนั้นกูมีลวดเจียเป็นจีบีรอวันนั้นเองนี่มาเอ็นยี่ยาเช่าลาบีรอวันนั้นเองมีเนี่ยเส้นสายมันแล้วมันแก่มามันจะยังไรเจ้แป้งแป้งยาวลาเราเว้นตาเลยจ้าบี๋ อู้จานนี่ลิเจ้าสาวแพ้ปีตัวบีละเจ้าบอกไปรู้ตัวว่าท่าลิโอ้พี่บอกกูว่านาย
โอ้แป้นนี่เนี่ยลิแต่แต่มาจะฆ่าชิดเดียวไปชิดถูกพี่เนี่ยเล็กแค่ไม่รอไอ้น้องแบบพี่จะบอกว่าลงเลือดด้วยต่อมาไม่รู้แป้นติดชาลิเส้นซาบิอาซิโอเนาะฮะวันตาเลยดับแป้นเย่แป้นเส้นซาบิเมสุราเนี่ยเรื่องวันตาดีบ่าวีกูว่าน่าเป็นเล่าไปสองยาสองยาสองมาไหมโอ้แป้นเบกาลิติดจ่าติดจ่าเลยพี่จะคุยยาบัวรอจะไปเล่าตัวสองบีบ้านเนาะจะไปจุ้ยมาไป เป็นสกากาวันนั้นเป็นเด็กวิโอลิลินเนตจุ้ยนี่มีเลยวันนั้นจุ้ยใจในมาตัวมาเห็นในลงตากาเปลี่ยนแปลงจากเขาในเด็ดเดียววันนั้นจางหัวจุ้ยมีอยู่ในเรนในลงตากาจะเต็มเต็มจงในเด็ดตากาเชื่อส่วนเนาะตัวมาในเนวันนั้นก็เช่นนี้มีบีโลตีลาเจวันนั้นมาเลยเด็กเป็นสุริเชียเชียจ้าชีลุนในลูกแข้งซานในอะไรจะได้กูโกนูจินโซเน นี่นี่สูโมโชปารอยานยาสูโมลิมารอสกานนักโมการาโลตีลูลูแต่ดูดูในยุทธ์ที่เช่นนี้ก็โกนลุลุเลยจะไปปีเรนี่มารอวันนั้นที่เอาชีไอนาโกมันเนสโซจิยาวนี่รอเลยเป็นสกานในเชิงสูทาร์เลยเชิงอ่ะนี่เลยไปมาเชิงสูทาร์เจนพี่เป็นเมลีสิ่งรอบปีรอยากาในทว่าลาเจงอ่ะโมร้องมาเมลินเดียวเพียงแต่จ้าจ้าในนี่เลยไปเช่นที่นี่ไม่ที่ไทยเมตตาสามยอนี่เลย เป็นสกาตู้จังโง่เช่าลานี่เราเปลี่ยนลายอะไรเราด้วยลายอะไรข้ามารอวันนั้นยืนยันเลยจะเล่นละครเรียนชินีบารอเลยกูว่าน่าจะมาเอาตะเกียบชิชิชิมันเนี่ยชิดาละวันนั้นมาเลยเป็นสกาเหยียบมีจ้าปีสี่ยังกาตะบอมอยู่สามีรอจำยองเลี้ยงโง่ทบีรอชีอาเหยียบกันสกุตัวอะไรดีปีรอจะอุ้งเนี่ยเล็บยังโง่ลีบยังไรดีวันนั้นยังละกาตุยริกากันยีบิงโง่จะเสร็จจานี่เลย โอ้กูน่ะพาลูกนี่อะไรเป็นสกากะวันนั้นยังเลี้ยงกูน้ำเลยในส่วนนี้ยังลงเลี้ยงเอาไว้ตาเนี่ยที่ดูแลตามีนิชาเลยกูวันนั้นยังชิโก้ฮอริยี่อันจีกูติดสาบอยู่บิดอใจเจ้าเลยเป็นสกาปอมาชิดเอกูวันนั้นยังชิดตาเส้นแมงเกลี่ยส่วนเนาะที่ยี่เป็นจีอาในลงตัวอย่างอันนี้อยากเปลี่ยนเลยตัววาซีลู แล้วก็ปลาหน้าเดียวใจเจ็บร้อนเจ็บสูบไปโอ้กูว่าน่าเย่เป็นสกากะวันนั้นแตงอาติสานใจเจ้ามูสกาวจ้าเลยอะไรเข้ามารอจีนูส่วนเอวันนั้นยังกูยังเต็งโง่จู่เห็นไหลปลาเลยเลี้ยงยิงอ่ะกันยิบยิงโง่พี่บีร้อนยิ่งตัวตัวตะเคียนเลี้ยชีเช็ดตัวนู้กันรอจะเอากูจะเอาเต็งเจ้าส่วนเอวไปเปิดท้าใจ แต่ข้าเดียมาเช็ดเช็ดยาโก้พบยาโบสักลงปอมยาสวาพบยาอย่างไม่รู้ตัวก็พูดไม่เพี้ยวไปไม่เลยแต่ชาติเดียวกันน้าเลยสวานั่นลงตาเจนจ้าในเนื้อสกาวริกาแต่แค่เช็ดเช็ดตัวเรื่อยๆแต่ชิกาเป็นเส้นไปเรื่อยส่วนอารีเป็นพี่ปาร์เร่โอ้น้าโก้ปามยาสับเพี้ยตัวเลยป่ะอุตานูการอเป็นสกาวในวันอารุชิตุนยาวเยสจังโก้มิ่งไข่โก้เพี้ยวเพี้ยวในเจนพี่เด้ มิ่งไข่มาเนี่ยมาที่ไทยมันตาแค่สานี่อาจจะตู้มีแม่เนี่ยอะไรเองแม่เนี่ยเป็ดแต่ปีรอที่ไอ้นี่มาจุยอะไรมิวต์มีจังโก้ตีลุลุที่ไอ้นี่ก็ยาวลาปีรอพงยี่จังโก้เวลายาอุตานุเนี่ยส่งจ้าเจนพี่เด้อุตานุที่ยาวการอมิ่งไข่โก้จุยอาเจมาอันอ๋องี้จังมีรอเป็นสักการณ์นี่เลยสีเดียวมาเปลี่ยวจ้าตัวเลยมิ่งไข่เปลี่ยวจ้าลาเดียวน่าจังมีรอแต่อ๋อจีสวาพี่นี่รับบ่ตู้เย่ปงเซงอ่ะ วันนี้เดี๋ยวลูกจะกู้มือยาเสียนี่เลยตัวเล็กสี่นี่เลยปีนี้น้องมารอวันนั้นเป็นสกายสแลงโก้เปลี่ยนนี่เจนพี่เด้ออุตานุก้าสกายชีจีเปลี่ยนลายอะไรจ้าอาเช่าลาลูกตัวเอชิกาเอซันนี่วิพีเดย์ยืนนี่เจงโก้แต่ใจเดมอตาปีรอซีเจอาห้องอ่ะซีริวเข้าปีรอซีเตะทับพี่นี่เลยซีเจงโก้มีนี่ปีรอลงเงี้ยเลยแต่สกุลนี่จ้ะนั่นเส้นนี่นี่บ้าแข่งอ่ะเจ้าอย่าสแลงจะกู้ซีลูเลยอยากเปลี่ยนนี่เจนเลยพี่ปารอเลย เปลี่ยนใจเนาะสแลมมาจะเท่าจะเนียมาป้าเวงเกเรอุตานุนี่เนี่ยที่สแลมโก้ประตูโก้มาเปลี่ยนใจไปเนี่ยไม่เปลี่ยนท่าเกจเลยเปลี่ยนไปใจแม่มิ่งไข่โก้ซาดุยใจมาตู้แอ้อาเต็มตัวเลยมิ่งไข่สุระวันนั้นเนี่ยคุยไม่ยาวจูนี่ราจังเลยเพี้ยเดวันนั้นยาตู้เท่ายาวลาดีตลาดลูเปลี่ยนใจอะไรที่เชี่ยวการเชื่อสุดจูนี่เลยมิ่งไข่งาตีลูเซเน่สแลมโก้เสมีนี่ราจังอุตานุเลสแลมโก้เปลี่ยนเสบโก้ อายุรับบ่พี่นายเนาะตีเจ้าอย่ารู้ตัวมาเปลี่ยนลู่ทำไมมิ่งไข่เนี่ยเป็นตลอดเปลี่ยนใจอย่างรู้เลยสิกูทารีตัวเองสั่งงูเปลี่ยนสลายดีปากว่าวันนั้นเป็นสกาชิตุรีพี่ในใจเฮาล่ะมิ่งตันยาตีใจลานอยู่ตีใจว่าเรื่องไม่ยา
ที่เขาเนี่ยเป็นสก้าอยู่ช่องยีกันมาลีดูซีไปรอบเปียงลุชวนลุเจ้ากูร่างเฮาลิมีลงเนี่ยแต่จุยลากระดาบยากว้าแม่จีอ่ะเอ็งได้งูขยันขยันเนี่ยแต่เปลี่ยนเปลี่ยนเข้าไปเอ็งได้งูเลือดดีเนี่ยทุ่งไรเดตัวบัวมาอันยอลี่อาจะว่ารอเจนแต่บริษัทช่วยมังกูลุยอยู่ตัวไปคุณเลยตัวยีเนี่ยมีอาจจะเป็นเด็กเช่นนี้อะไรเป็นสก้าเยี่ยชิโก้ชายอยู่ตัวราจามลุแม่จีเลยมาขันจีมาขันตาเนี่ย ชีสาลูลูโอโนจูเอคแค่สามนี่อาจจะเล่นเพี้ยบารอเลยที่เกี่ยวกับลูลูยามเลยเพี้ยบเพี้ยนเล่นเล่นจุยเลยกายเกษมเงินเลียกูเป็นกูมาปาร์เลยอะคุกเกี่ยวกับมารอตัวเนี่ยกูเป็นลูกเขยยามเลยเสกูเจ้าสีนี่มีรอเลยไอ้นาบารอเจ้าจะคุกกับปอลาราจ้าเก้าเจ้าสันเนี่ยเปียงไรบารอเลยวันนั้นเป็นสก้ากาตัวกูดูขาเป็นเมตุชินี่แม่มาตีไปเนี่ยขายหนูชิตุเนี่ยเช่นจุยยามาวันนั้นเลยตัวยาตัวเปียงยาตัวเดือด เป็นสกาเลยเองอบเปลี่ยนอะไรตมีที่อยู่ข้างหน้าลาบเอาไว้เองโบจะมารอมีบ้านนับเอาจุ่ยเลยอย่าไปรอมีเก็บพี่ตัวแล้งก็ราจาเป็นสกาเลยมีเก็บแทงตัวอะไรเดพาเก็บพี่เดตัวรอมีน่าจริงจริงเนี่ยตมีอะกูเบียบเปลี่ยนอะไรแม่แม่เจ้าสันโอ้โหลีโอ้ชัวร์เลยอะโอ้อิมะอิมะอเมรุอาลงตีบีบีตมีกูวันนั้นเนี่ยเช่นจุ่ยไปรอเปลี่ยนลาละมาละเป็นสกาเดียว ตัวไม่ยังมีกิ่งอ่ะวันนั้นเนี่ยเชื่อมีรอบเปลี่ยนลาจังโอ้ใจยังเปลี่ยนลาจังสิ่งที่มาเลยที่กันเนี่ยเพี้ยตัวอะไรอะไรทำไมอันนี้เนี่ยมีวันนั้นเนี่ยเชื่อตัวเพี้ยนี่เลยจังโอ้เพื่อนพี่ไม่รู้สิกูทารามโอ้มีบารีตีนี่บีโมจะขาดเลยเพื่อนพี่บอกส่งพี่อะไรเดี๋ยวเดี๋ยวไหมกูวันนั้นเนี่ยจะมีเชื่อตัวเพี้ยนี่ใจมาจากเงินลูจีมีบ้านส่งยานเนี่ยลาไปรอเจ้านั่นบุเล่เปลี่ยวทาร์บารีไม่เลยจ้าตมีเย่จงไม่บา
ไอ้เจ้าอีจีเราเนี่ยไม่เนี่ยล่ะงารู้ปารุมยูรีเลยงารู้มยูหน่วยสิกันอยู่เนี่ยไม่เนี่ยล่ะงารู้พี่เจ้าตาพี่ว่าเราไหมนี่ว่างารู้เนี่ยมยูหน่วยตัวแม่จีเนี่ยเนี่ยชาชาไปบอกอาลูซีเซนบีบีทีนี้อาซาไปว่าไอ้เนี่ยไอ้เป็นลงมาไม่ใช่ยาวเฮาเจ้แต่มีไอ้เป็นพี่ว่าอันแม่ไหม อเมรัวแต่มิวหน่วยเนี่ยเชื่อตรงเลยอะมิวอยู่เส้นละสองทิ้งเลยแต่ลุงมิวไม่เคลียร์ที่เอาอะแต่ลุงมิวอยากจ้าเลยที่เอาไปเลทใช่ไหมแต่อยากจ้าลีรีอะเลยที่โลเบสินเราสองทิ้งอะเลยจะเกลือเส้นเราชูเป้าเทตัวแต่ลุงมิวรีเนี่ยมิวหน่วยคงได้เขาชูเป้าตัวที่สาวเป้าตัวเพียแต่มาเลยจ้าแต่มีเลทีเว่มาไม่ชินใจมาเลยแต่มีเอโอ้เฮ้เฮ้แต่มีแม่จีโอมาชินไหนวะไหมเล่นเล่นแล้วมาชินไหน แต่มีแต่ไม่ชิดากูว่าน่าเอาไว้แต่มีกูว่าน่าเอาไว้ชิดเอ็มเอ้ยเป็นสกากะตัวมารูมิวหน่วยสุเยสิกันนี่ก็ไม่เยอะมีกูเอ็มพิวบีโร่ว่าน่าเป่าเช็คเคราเล็บเพียบไปจะเกะกะตัวมิวหน่วยสุริยามิวหน่วยจูเจนตาเลทเตอุบลีโก้เชี่ยเซนลาเรกะและแข่งเจนต้องเคเรมิวหน่วยมาจูดูโก้เลทเตอยูเรตุริมามีบาสเวบิโอลุมิวเรียเปียเป็นจิงโก้ขยันบีโร่มิวหน่วยสุเยติสาพาวบัวโก้ยาวยาโร่เป็นสกามารอ ยังอยู่ตาอพอพิวเลียชินีบารอเร่วันนั้นก็ตู้สาวนี่จ้าชีไอเป็นมาชิดตัวกูจะนี่กูจะนี่กันสาวนี่เป็นเมลีย์ยันนี่ตาสาวน่าเร่ชิดตัวเช่ามาลาบูวันนั้นมาเลยชิดตัวกูมีอะไรเสียมามันมีอะไรในตัวริกาเช่าลาจ้าเร่เมจีเนตุยจะเป็นเลตารีเช่าลาจ้าเร่พี่เต้เฮ้กวนะมีโอทีนี่อาซาบิโร่งานรู้จวนามามีโอนัดแต่มันมีเจ้าเอร์มีดาวเทนลาเซียมลูฮะ ไม่ไม่เอาเยี่ยนไรล่ะงางาลาเจนลาไม่มาลาเจนเราไม่ปวดปีอาตามาไม่เบาไม่ลานี่เลยเจ้างาตีบารีวันนี้อ่ะไม่อาเป็นสกาวลาสาวนี่ละมั้งล่ะงางาไปดูไปลาสาวลาสาวหมอไม่นำมาลาสาวนำมาห้อยปีอ่ะมั้งล่ะฮึไม่ไม่ที่เขาตุ้มยาชัวนาวลาไปรออาเจนี่เลยอาเขาสวยเพียงไรจะสังกว่าไม่จีอามาคุ้มแค่เพียงเย่ไปรอวันนี้กูยังสกาเพียงนี่อ่ะมั้ง ชิดตัวป้าเจ้าเจ้ายาวลามันมาดีโลใส่ปูนี่เลยวันนั้นก็ใส่จูบีร้องแม่จีกูเปลี่ยนยุ้ยจากนั้นทุเลียมาร้องแม่จีมาจะชูชูจะเชเชโดตาเพียบีร้องตูรูริโกวันนั้นกูทุ่งเจ็บปูเปียววารอเลยวันนั้นมาเลยอันยานเดียวโมแม่จีร้องลุซูเลชันนี่ยันนารีพูยังเป้าทัวร์กงนราบอแม่จีการ้องตู้เย็นแม่จีเนี่ยอันยูริเจ้าตูรูนี่กูวันนั้นกูโชคหายมีร้องเสียชีลาชีวันนั้นยันนากูเจ็บีร้องทัวร์วารอเลยฮะอพยพไล่มาใกล้เฮเด็กคุยรี
Mino aku siapa lah, macam bula. Macam bula soino, ngalah kata ni ni mama hobi no. Pensekai teringu cabi lo, turun ni aku ini jahsi kango. Wanah aku ati pebo lari, kala taji tanu male, meziro luzuga wanah aku thoce ni aku tuila yalaja. Kaca adama aku sweater biro, meziro aro. Kala ta kang sang ku tanu guro, sihir. Lain sesi mahu makan sesi lo, piat lo lo teman tilo wanah aku lola jare. Mejiaro, mana ada kulang punya amira tuh resi jani de wana ku cibiro, ayah cina ni lo rapo. Hah, pensa kane ngane ya, macam ke letak bolu cijen piota bibi gua, tiro. Nau mio ngaruh siwa nama macam tuh cijen wana, mikui sekarang piota me, pensa kane ngace tu gua, mio letak siapa jamu siu, hei kau ni dolo, me, mikui di macam piota ula. Tikau, cini emak dah tanya, piot piala sama aku tanu ye. Meiji esakaja, doa terjadi piot tuari wanaja, piot tenaga masuklu, aku tanu hela ya maro. Meiji kama kum kaji mobi terda barori. Kui tanu, aku kui kampi orang degila, mahu mula, ben jenau degi cinta apa? Jenau alui biro badu oman lete mama hobi surah jenau yone. Sei tau saya wana. Mei piot tuari ya, mana ibe? Biar, ngaji kami sendiri. Pensa kami mau cipta mami. Aku kesan tu yang mibari si senjara. Kita nua, turun lumiu ye lumiu senlah sahutin moga piao piao lade. Wanagaro, jangan caya mau lumiu ni madu jenjang lama kemenye. Mereka ni bisa buat ye bo si senlah cipta biro. Pensa kami senam apa jang le piao piao lade bo. Kita nua ye sekarang sone kamaro. Wanagaro ngaji tawa warori. จิตุเนี่ยคุยอารมณ์สุรีปุ่นตัวก็เสียหงาตัวเสียก็เปลี่ยนใจสอนเนี่ยพี่เนี่ยเลี้ยเสียปุ่นตัวก็การอ่ะท่าสิมีอะไรเอาชีวิตวารอเลยคุยตานุเย่จะน่ากูยิบเอาเปล่าจะน่าเป็นสักการ์เนี่ยไม่คุยไหนอุบยาตัวเนี่ยคุยอะไรยุยยุมห้อยจะน่าตีอะไรไหมไม่หงาจะกูไม่ไหมมีเป็นสักการ์เอาตะเกียบเชล่ะช่วงนี้จะเล่าแต่บางทีตัวบ้าไม่รู้กระดิบเปล่าจะน่ามาเป็นอะไรจะจำไม่ใช่บ้ากูเย่ จะโน่ตั้งแต่เลี้ยบีรอเจ้าหมาเลยเอ๋มีกระดิ่งมาดีเนาะมีหัวมาด้วยด้วยอย่างชาบีรองาไรแต่มาเนาะเมนูนี้อาป้องยาบุงายากุญยิเมงามยูนเอซูติสาเผาตะลุกิสามยูเพี้ยนนี่เบเมตะเกียดชิดเดือดรูปป้องยาบุงายากุญยิเมฮะวันตาเลยจะกุยยาเจ้าจูเล่เจ้าหมาเอ๋งาเบียวเราติดชานาดาที่ยาเจ้ามามีงารู้ชัวนาวมันลานี่ อาทิตย์จะซีซันสวยไปรอลากเฮสุรินีชาวอังลากเฮจ้าละวันนั้นเดียวกันเราคุณตาหนูอากุญยิเมสุลุตัวจอมยองเลี้ยงแม่ตีราจาวันตาตัวมีเอคุณตาหนูอะไรตัวยาคุณเชตุนอุปังไปเอคุณยิ่งเด็กสาวตัวลุงยูริตีตัวบ้ากันยูนเอ็ดุติสาวเผาเด็ดติสาวพาร์ตี้อาพี่เนตเตตลงนี้ตัวให้เราแม่แม่ตีไปเมลีจะเขียนเชตุนี้กูปังไปสิลุเรศิตนาจ้าเลยกุญยิบุส่งเพียร์ทาร์ไลดอเลย โมอุกาลาริโมอะคุยเรื่องมาโรลีบีนิกาใจบีโรโมกาเลตีแทนชวนเนียตอนเลียชีเอโอโบกงยัวช่างการโรช่างยืนเนตเชนดูกูซีเซนีเรวันนารูยัวมาโรช่างเย็ดแพ็กเกอร์มาชีราจาวโมริงกาลามาจะแพ็กเกอร์โง่ตัวลูจินเนลีกูต้องพิวบีโรพิเกกูยาร์เรโมยัวเจนช่างยืดอาซินีราจาวเอริเชนิสเวอันยิมยาราจาวโมเตนีเรนิริมาตาลีนีพิเกกูจาร์เร วันนั้นตู้ยามาเนี่ยมีรอกูตานูแต่งงานเสร็จตัวลามีแต่ทิ้งสาวสาวนี่ด่ากันนี่ยังแค่ชีวิตเพียบไปเลยที่โดนเจอมาเราตู้ยังเสียใจอ่ะชุดตัวตรียาเลยสิเนี่ยนี่ไม่ที่ทำมันได้เพี้ยนีวารอเลยต้องยามยาวนี่มันได้ไปมาเราในตานี่เนี่ยกูตานูเดียวกันเราโดนเนี่ยยากูยาวลากันเลยฮะกูตานูมีอะไรอ่ะเช่นนี้ไปรู้เลยเอ๋เช่นนี้เราเอี้ยจีลงงานอะไรล่ะไปวันนั้น นั่นเพียงไม่รู้จีสงยานเลยซีเซจังเลยเว้ยลูกจ้ามากกว่างาเป็นสกายติงยี่จีฮันเดซิงาซาปีขันเลยเดลูนี่จานิทว่าลาบุมีพงเจ้าสินาชิกันนาเศร้าหนีเมจ้าเทียเลยเดจีจูบาเวกุยตานุเย่ตะเกจีจูบาเวงาเลมิโนกิสาวเอเยสุมิโรกุญีราวนาเออะคุกิสางาบามันตีด้วยยูนุเอซุเยติสาเปาเซียนเฮวงาเลป้าตัวมากกว่าอะคุกิสางาเนมาไซนิตยา แต่ชาเนียวจะไปเล่าตัวนี้ไหมอารมณ์อยู่รอตรงนี้ล้วนหาอะไรไปแม่จีโร่โอซูตรีท่านอ๋อชาวมาเชื่อใจเลยนี่เลยไม่เอาจุดตัวลงมาเพียบผู้กว่ากูตานัวรอวันนั้นกูมาเสียชีวิตเราหมาบีรอ
จะจ้าตันนี่กูจะไปเสียเช่าหนี้บุตรทั้งความตัวเราเลยวันนั้นกาลียังคงเสียมอสอันนี้ช่วยลีเซกูเสียลาบิโอจุยาลีดซีกูลอบีจะไปกันกูยาวชีตัวเราเลยคงยิ่งจังชีตัวอุลิมาโรลูตัวเล่นเล่นเนี่ยมันนี่มวยมาลีเลวัยเช่นนี้ก็ป้องโควิดเอาวันนั้นชีนี่เลยมัวว่ากางเกงมาเต็มเมรินยูลาบิโอเต็มเมรินยูลาบิโอ ปัญสกาเลยเอ็มมาเช่นนี้มาเก่าหนูทั้งมาลานายาลาตามมาโมโหตุรุนยาวพี่เมย์ซีเซโอลูจิริมยาตีตัวจ้าเบล่ะมิวมิวพ่อบอกจุ้ยไปรอวันน่าเลยสิบูบันนี่รับบ่เอริเช่มาเบจ้าอุลันลีใจโอเชี่ยงตบปีลาเลยปัญสกาเอาจุ้ยลายยาลาจ้าวันน่าจะเอาวันตามหัวกันรอสิบูบันยามชีโร่อเมริแล้วไล่ดากูวันน่าเอลามาลาบามลาลุอากูเลยแปะลามาลาบามลาลุจุ้ยนี่มีด่าไม่จีรู้เลยอ๋อ ไอ้ยาลูจิริอมยังสียาวกะเอพยามมาแข่งจ้าลูอากูเลยน่าไปเอ็นตาตัวเมย์สูบิโอทั่วลาเกล้าขี้ปลาลาเลยเป็นอากูรู้จะพักแกวอันยังยาวพี่จ้าไหมองค์เวนียากันเลยแล้วชิวทั่วลาเลยวันน้ากูยอดเดียจุ้ยลายยาลาจ้าเป็นสกากาเลยพี่ลายยาเลยเชงเนี่ยที่แหลมหม้อเป็นมิโอเจ้าอยู่ตรงนี้แต่ลีเนี่ยสกาพี่ลาเลยชิดตัวนู้มาวันตาไอ้ยาในชินีรงมาไปเฮ้ยชัวร์ทันแล้วนี่องค์ไปค่ะ ตู้หูวิ่งไม่ยาวนานแล้วเตี้ยวกว่าเมจีเอเจ้งว่าแต่งอ่ะขั้นแรกชอบแบบสิ่งก้าจ้าเลยยาละเจ้าในเอาตาเลี้ยวไม่น่าเจ้าจีบีรอและกูจริงจริงเจเจสู้กันเลยจ้าเลยปีเดียวมาโรวันนั้นเลยลีจ้าเลยนี่อากูโมยเดียมาที่เอาเลกูที่เอาจุ้ยบีรอพี่จ้าวารอเลยฮะหัวมาเป็นสักการ์เนี่ยหัวก้าไล่ไล่ไม่รู้สิเนี่ยน้องมาไล่ไล่ตุเรียตู้หูจุ้ยตัวเราโมในเอาเลยพี่อากูมีอะไรจ้าเลยลีนิวยาวเด็กข้ามาโร ลีโป้กูเป็นสกากูยันเดซีบิโร่ลีจูกูพี่บิโร่วันนั้นเลยคงจะไล่เจช่างพี่ไปเยสิกันเลยช่างยูริกามวยอาจินเจ้าจะเชิญดูซีจานี่เลยเมจิโร่ลูจูช่างนี่กูยาวเด็กขามาโร่ลีก้าชิเลกูยาวนี่เก็บพี่ไปเลยเมจิโร่ลูจูแก้เสบิโอยาวเป็นมือชิมันเอามาเบ้เป็นสกามีบารีเนตช้าตุริยาเลยลีซีกูยาวชิลาจาวาโร่ช่างยีการอจะห้องดูซีเจนี่ยามาลีเงก้า พยุงเงลีประมาณสี่เดือนมาลุลนี่ด้วยเป็นสกากะลีเนนเป็นพักกูจริงๆสูบบุหรี่เจ้าหลานนี่เดือดวันนั้นก็รอลีกูไม่ได้มาสีบุแต่กูอาศัยบุหรี่ล็อกหันนี่เจ้ามาเบยี่สิบเอ็ดสูบบุหรี่มาพี่ปอลาร์เลยเวกันรอจะคู่กะลีเงลีกูเวกันรอจะงูสวยตัวต่อบาร์เลยลีเจ้ามาเช่นเดียวเป็นสกาเหยี่ยเจ้าหลานเดียวจะเอาแต่เนี่ยดูสีเด็กคนนี้มีตัวบาร์เลยวันนั้นก็ยี่ปอกูกูปอบุหรี่ เป็นสกาจะสู้ยิ่งยาโรชีอากูงูช่วยเนี่ยเป็นสกาหัวชาเป็นมีเลยเป็นสกากะชีกูเนี่ยป้าจะไปไม่เลยอากูอารอากูรู้ยี่สิเจเนียมอยู่มาโยตียามูกูแค่ไม่อยากไปเนี่ยชีเรกูเนี่ยตัวเจนพี่ไปเลยวันนั้นชีเรกูงูช่วยเนี่ยเป็นสกากูกันเก้าทางบ้านสอนเนี่ยตุยามาและกูจริงจริงสูบบุหรี่ชีบอกูเปลี่ยนปอลาเลยแกบอกว่าลุยอะไรอากูรู้ยี่สิเจเนียที่นิมอยู่มาชีเรกูไปดูมาไม่เสียงว่าจ้าว วันนั้นเลยเจ้าตัวนู้มาโรชีสิเนี่ยมีโอปานีรับบ่เป็นกูวันนั้นเอาจุ้ยไปรอแก้เสกงไม่ไปรอกูเนาะจะอ้ามาพัฒนาเนี่ยเป็นสกากาโรเจ้าหลังสิลงเกนีรามูวันนั้นเลยเป็นงูเจ้าพัฒนายามาในเอาลงมีมือลูกพี่นีราจาวันนั้นก็เป็นสกากูตรีปีนีอาเจ้าพี่เดวันนั้นตรีปีสกาจาวเป็นสกากาวันนั้นกูเลือกจะพักการในกายมีรอกูนี่เลยชีสิกาเชียงพี่ลงนาจา นี่เอาตาเลยเอากูยี่สิบเนี่ยดูมีโอปานี่จ้าเลยจะเกลือดาเอากูได้ดาเอากูเสร็จแล้วมีโอปานี่ไม่สวยเนาะช่างว่าเปลี่ยนแบบช่างเจจิโกชาวตัวเห็นเนาะเตียงดาชีวารอเลยเอริเชมาเบช่างโมกายนี่เลยชีตะเพนเป็นจีตะเพงอ่ะชีเรกุนโยจานี่เลยอาการดีจะคู่กับวันนักการเล่นเพนเนี่ยเพนสุดท้ายเลยจ้าเลยปีเดียวเป็นสกากูบ้าใกล้ใกล้ท้ายเลยเดนี่เอาตาเลยเป็นโอการคู่ปีรอชีเรมาชีนี่จ้ารับบ่ วันนั้นก็รอการเย็นชีนี่กูลีลาจีไรยามารอในยาวสวยอันนี้ใกล้มาจะพี่พี่มีเลียชีนี่วารอเองเป้กูวันนั้นเป้อแต่จะมาการชิดเดียสุราเป้ยังไม่บ้าเป้เนี่ยชิดตัวพี่คุยยาระกูวันนั้นเป้ว่าจะเปลี่ยวช่วยยาจะเอาไข่แดงหรือบ้าเบ้จะชีนี่ตีเรียบว่าวจะเปลี่ยวช่วยเนี่ยแค่แต่หนอเป้กูวันนั้นไม่รู้จะการเปลี่ยวนี่อะไรที่เด็กการนี่เนี่ยก็ อากูรู้เนี่ยอาสวยเนาะมันจะกินเพี้ยจ้าเลยไหมเป็นจะเอาเทสวยเนาะป้ามันมาพี่ลาบูเฮ้ยกูวะน่ะตีดูเชียนดูเว้เนาะป้าพี่มาเควว
กูว่าน่ากินไม่ดีนะตั้งมาหมายเป็นยังเจนี่เรียนรู้บ่าวพี่เบี้ยวช่วยนี่ตัวบ่ากูว่าน่าเป็นสิวแต่นี่อยากเปลี่ยนไงบ้างไหมนู้นจะเขียนว่าเป็นยังกูว่าน่ากูว่าน่าว่าน่ามาเป็นสักกูนู้นจะสักกูยังเนี่ยแต่กายกูกายทารีตุลักกูเพียวชาเลยยามารอชีสิเนี่ยดูมีอปาตัวยังเนี่ยมีจีบอจีชินยามาน่าสงสารว่าปอมลาโรราวเป็นสักการ์มีจุลัยยารีเป็นสักการ์ จริงก็เป็นแรงงูใช่แต่ในยอสุบิโร่วันนั้นกูออกคนนี้แต่ฮะใจอาตัวปังกูเส้นนั้นลงกูตั้งนานกี่นาทีไปรอมยี่เวสีวารอเลยชัวร์ลุยยาวลาบิโร่เป็นสกากูเกตินตัวจารีเป็นสกากาโร่สิ่งที่กันนามันยี่พบเพียงในตุเกลูชีไลงูลายในชินิโรราโป้ซึ่งแล้วดาวาเบกว่าวันนั้นที่เบียนเอาไปมาเป็นสกามิงลาเบกิสาวพี่ลายเด็กว่าตุเกลูอดีตเจ้าซีเจเมสุย ตุกตุตเตติเมลูเปียวทารอมีวารียาเลยป้ามาไม่ได้ไหนไม่เนี่ยเปียวพี่ลายยาเลยเมจิอารอตุมยาวมิวเนติเสพเอาเลยปาลีเนี่ยไม่มีลมไม่มียาเปียวบีรอตะเกจิตุรีตีกวยกวยอ่ะกวยกันเลยพี่ดีเจ้าเมทีมาเลยวันนั้นชิมยาวบีรอจะไปลองจ้ามารอจุ้ยไล่แค่ลูกปีละโชเล่บีรอชิมไปกูงูทูบีรอตีวายอ่ะละอุตานัวรอตุยเอเซลันเนี่ยมา ตุกรายเนี่ยมีอันนี้เนี่ยมิ้งไก่งูตัดยาลูจีไรยามารอชาจีตั้งยังงูจุ้ยนี่เราจุ้ยไรยาเลยกุยตานูจะน้องเดียเจ้าหนี้อารมณ์เปลี่ยนไม่รู้แม่ไม่บีบีอ่ะเฮ้ยเอาเด็กกุยตานูจะน้องเห็นว่าเจ้าหนี้อะคุณรักคงเปลี่ยนแม่ไม่บีแป๊วแป๊วตัวไอ้น้องยาตาจ้าบ้าบีละอุตานูเดียวไปเสะห้องตาพี่ยาพี่เนี่ย อ๋อวันตาเสด็จเนี่ยไม่ยอมจีนในเราเดินโลกาจีเส้นเจมูจีอ่ะมิ้งไก่ฮะวันนั้นวันซาดูพี่นี่เจมาอ๋อไปยามีเก้าหนุ่ยตัวกุยตานูลูกคนนี้บ่ฮะวันนั้นคนนี้บ่เนี่ยดูนี่เลยเป็นสกากะกูที่ไอ้น้ำมาพิวเป็นเนี่ยชินีบาดีเลยกว่าโอ้เดี๋ยวเราไม่เนี่ยดูอ่ะเป็นสกาเป็นวันน่ะเอ้มิ้งไก่วันนั้นลูกไปขอว่ากุยตานูยาจะโน้อคุณลูกจะโน้ยอดีตเปลี่ยนที่ยาไปสิโร่เป้าดูจะไรจ้ะ จะโน้ยนึกว่าเองมาเป็นหมดละจะโน้ตัวด้วยไหมขนาดเลยขนาดเลยวะน่ะเป็นสกาเนี่ยเป็นแต่ปีรอมไม่เมื่อติดดีราชีดีเลยน้าปีรอมันได้เพียงส่วนเป็นสกาและเธอโดนไหมกว่าพี่แป้นแป้นและเธอโดนไหมเฮาล่ะอะคุยเวทีอะพี่วิปวานในนี่ก็เลยแป้วมีบารียาไอ้น้องพี่ขายนี่ละจ้าไปกว่าอะคุเล่นนี่ด้วยจะไออะพี่วิปวานในนี่ละแค่ไปไม่เลย อากูอารมณ์มีบารียาแต่จีบีโมตัวเจ้ามาอยู่เท่าท้าปีรอไอ้น้องพี่บอกซีเซนลาจ่ายลีวันนั้นตีเรนนี่ดูยาเลยจ้าบีโมโลอากูลาส่วนพี่เต้ในน้องบีโลด้วยจ้าปอฮับยาแป้วจะโนเปียนลาจ้าเอาตัวพี่ไหมจะโนแป้วแล้วทำไมวันนั้นอากูหาเป็นสกาเนี่ยมีเนี่ยอามีเนี่ยตายอยู่พี่เนี่ยบีโนแป้วเว้นจีเนี่ยพี่จะเข้าไม่แค่ไหนบ้างล่ะน้าบีโร ยูนเวซูซีกันเนี่ยกูทีมเปียงเลยเตียวเนาะไปพี่บีบีอาจะโน้กูรู้รูปว่าเปียงยาวล่ะแต่เนี่ยมาบีส่งตีเรื่องเล่าโง่เชี่ยเสบุเป้กูอีตานูจะโน้กูยี่บีบีอาจะอุตานูเดียวกันรอวันนั้นวันซาร์เองมิ้งไข่โง่จีบีรอแต่เป็นโง่ชาไรเจวันนั้นตีส่งในตอนนี้จ้าเซงารอตุเล่จีกุยส่วนในแค่จ้าเกียรีเป็นสกันในวันนั้นกูปังเป้ปุอากูยี่บีรักกันมาเอามีเกเบเน่ อากูจะเจอเอามีอากูยี่เมลูส่งเพื่อจะชาเลยบารอเลยเอ้เป็นสกาลาดเดนี่อาจจะกูรอชี้เหกว่าเมย์เอริโกตัวบีรอเป็นสกาวตัวดีรู้ยาเลยวะน่ะยันนี่สามีที่เนี่ยยินเจติลาบันเชไม่มีโชว์เลยเดียวกันรอชี้อันเจียนี่มาชินเลยไม่มีโชว์กันรอเป็นสกาเป็นพี่บารอเลยที่อันเย่เป็นโอยาติอุรุตายาเรนี่รีมาแต่นี่อุตเข้าอย่างอ่อนลาดเดนวันนั้นเดียวกันลงเอเรสกูนี่เล่ากัน ตัวมาบอกว่าเรื่องนี้เจ้ากวางตัวบีพี่เป็นไม่เลยมันนี่ตันนี่อาลูเวสิเทมาแค่ช้าเนี่ยเลยตัวมาเอเซกูจุยมาวันนั้นตีสองเจมชีเวเนี่ยมีเอเดเซชันแต่ในเมลูที่นี่รับบอกกูเอเตยุ่ยเท่านั้นเลยมีบารีเอเซนากูยิ่งเสียมียาลูดูจิรีเอเซนายามันเป็นส่วนตัวมาละใจอารมณ์ไหมน่าสนใจเนาะกูลองมีเรื่องที่ไอ้นี่นี่กูรับบอกมันเลยกูรู้กงลงเอเดเดเป็นเราตรงอ่ะ แต่ที่อะไรยี่เจ้าสิ่งที่กันโชว์จุ้ยไปรอลงมีลอยาลอยากาวะจีเรกูเซมิเซมาวันนั้นตัวเรกเกาหลีที่กูยอดเยี่ยนน่าเกลียดจังเลย
วันนั้นยาตียากันในเพียงเช่นลาดลาลุดด้วยมีดเลยใจเมย์อายุยาลงเงินเสียเช่นนักวันนั้นอยู่เอ็มบ่มาห้องแม่ตียาเรียกมาหรอตัวมันเอ็มบ่อพยายามสู้คอมพิวเตอร์ตั้งสองเส้นแล้วใจงูพี่ลาเรียกวันนั้นกูมีอะไรอยากจะจริงอ่ะเทคนิคกูคงน้อยเลยน้ามาวันนั้นเนี่ยจูเร่เกาหลีแม่ตีไปรอจอดตาพี่ตัวเลยจิมามิลูจิตัวมาลีใจอ่ะแม่ไม่ตีอยู่ละงาไม่งาตายอยู่อ่ะแม่ไม่เลี้ยงสานเนี่ยแป้ง ปังกูอารมณ์ไม่มีวิกูหาวันน้าวันซาร์ตัวเองเกาหลีไม่รู้หน้าบินอ๋อไม่ทราบหน้าตาเลยยัดได้ยัดออกปังสกาเจ้าก็ตัวมาเหตุต่างอยู่เกาหลีกับวันน้าบาลูพี่ลาลูโดนตัดช่วยตัวเราเลยวันน้าเลยตัวสกาวปังสกาไม่ยอมน่าจะไม่รู้เช่นพี่ยามไม่มีตีเจ้าแค่นี้เลยน้ามาวันน้าอยากแค่เดียวเจ้าตัวเองน่ากูตัวยังไล่ไปรอแล้วกูโดนเจ้าหนี้ที่เจ้าเนี่ยที่พี่หันพี่เลยกูวันน้าเอ็ดชิโก พอที่อันจีโอติดสามพิวิโรจันเจวารีเป็นสกาปอมาเชจิโกวันนั้นเชต้าเสมาเกย์เนาะที่ยี่เป็นจีอาหนึ่งลงตัวอย่างนี้อย่างพี่เปียงเลยตัวบาซิลุแล้วก็ปาลานัดเดียวจันเจวิโรจินสุบารีฮะโดดานเลยเล็บยามเอพิวนี่เดเป็นสกาเจียวันนั้นเจนสุดเป็นสกาโกเกาหลีสิกาเปียงจ้าเลยอาตุลุทูเซนสวาเบจีเป็นสกาตัวนี้อย่างพี่เปียงเลยตัวจังจุยเลยอาร์เป็นสกาเจียวมาเลยเอ้อเจมยองจีนันเจมยาสวาเน วันน้าจะพี่เลยวันน้ากูงี้จีนี่มีอะไรไม่ไม่ไม่อะไรสักการะเปียจ้าลาเลยเกาหลีไม่ไปดูเลยที่สักการะเปียแป้งเนี่ยกูวันน้าไปตีเลี้ยวสักการะเลยน้าบีรอจะน้อยเจนซูมุ่งแม่แกจ้าจีฮันจีฮัตตีแค่นี้รับไปแป้งเองโอ้ไม่พี่ไหนวะจ้าเป็นลมอ่ะไม่พี่ไหนพี่ไหนมาเลยแป้งสักการะมิ้งขยันวันน้าวันซาร์ตัวไปฮะกูอีตานุจ้าจ้าจะเก็บบ่หัวละ เอาเด้ไม่ยอมจีนายมีเมลจะหาจะแก้แม่จะอะไรแบบแป้งสกาจะหาจะแก้สวยหนามะจะจู่จะเตรียมมาซาไปยาสีนี่รอกวนน่าจะมาเอ็ดจุยเรามาเมียเช่นแต่นี่เลยที่ตอนนี้เวทจะแต่ลงนี่ตัวไปยาสีรอแป้งสกาไม่ยอมจีนายเพียงในเสมาเบอุตานุกาเจ้าลาบีรอจู่จะพยพยาเรกามารอเอ็งเอาไว้กวยยาแค่สวนเนี่ยมิ้งขันกวนน่าเพียงแล้วมันแค่รู้จะพยพบีรอ ไอ้เนี่ยการเงินงูใช้ไปหรอปีตัวตัวไปหรอเนี่ยมิ้งใครมาเลยจีกวยสู้ในส่วนงูไปหรอเป็นสกายเห็นน้ากูปีไล่ตัวโบแฮมเพียนี่ราจะอุตานุกามิ้งใครเห็นแล้วกูช่วยทารยาเลยโอ้แป้งจะโน้วันนับเพียงแล้วมันแค่กูเย่จะโน้ยแค่จ้าเลยเสียชอบานี่เลยอ่ะตัวเลยยุติยามอพยพมาแล้วแค่โมแค่ยินดีรับพี่ป่าเลยไหมน้าตัวพี่มาแล้วแค่ไหนอันนี้สิวพี่ยาวลาบาลเลยไหมอุตานุว่ารอ ตัวแป๊บไปรอกลีเดียวลงงูนี่เลยไม่ใครงูนี่เต็มปีนี่เลยไม่ใครอ่ะตัวชิคกี้อะไรยิงเอลีวันน้าลูกตาโบท่ามีนี่เลยแป้งกูวันน้าเศร้าในใจที่ไอ้เบี้ยมาเศร้านี่ไหมจะเกลือแป้งนี่เนี่ยกูวันน้าจะเกลือชิดเดียวส่วนกูเช่นที่ชิดเดียวส่วนกูวันน้าสิวลาเก็บวะกูวันน้ารู้ยังอาศัยเส้นทางลูกจะช้าเนี่ยที่ตาจะกูตัวไปรอปัวจะกูที่เศร้าจะไม่เป็นเหี้ยแป้งลาไม่เฉย ที่ไอ้เบียเศร้าในใจนี่อ่ะนี่เศร้าในบ้านไหมแม่จริงก็มองเจนอะไรเศร้าเยอะเขาเลยอุปนิมิตาเพราะในใจที่นี่แม่หนาวมาเป็นสกาเลยมาตีเราอุตานุลาไปเรียเศร้าเยอะเขาเลยกูไปยังไงเป็นสกาเลยจุยนี่มีเลยตัวมาเสกูจุยงาวันน้ากูแต่พี่มาเลวินซาที่อาพี่เนี่ยพี่จุยนี่อะไรเช่นนี้ตัวมาเสกจุยมาแล้วแกมูแค่ยังนี่เลยอายุเดือนนุบิโอมูจานาต้องเสกจ่ออายุเอลูเช่นนี้จ่าเลยเป็นสกา จะแก้จะแก้ยังรอต้องเสียชีวิตจ่อไปรอต้องเสียกูจุงกูเช่นนี้วิญญาณนี่บีบพี่เลยเหม็นใครอ่ะตัวมาในตาสวยเนาะตาเนี่ยมีอยู่เหม็นพี่นี่เลยเจ้างาเลยเท่าเสียพี่นี่เลยมันเด็กเอาเชื่อมาหน้าพี่เนี่ยใช่นี่ละแต่นายเล่าชีวิตไม่เละกูจะล่ามาพี่พี่เดียวยาเลยไอ้ตัวนู้ตัวเนี่ยวันน้ากูจะได้ยาเส้นเนี่ยงูบีดีเลยเหม็นใครจะเอาเก่าอะกูเชื่อเราสวยป้าลงนิ่มเลย ตัวมาบรรลาจะวันนี้ชิคกี้พายนี่มั้งล่ะลุงเอ๋ปีปีชิเซจังจะกู้กุมยาเล่าตัวนี่มั้งล่ะเอรีตัวยาเป็นสกายเส้นหลงกูเปลี่ยนพี่สาวเนี่ยที่หลังจงลงสิเลยตัวมีเอ๋ลาเปลี่ยนวิชาเล่นอะไรมาจากเงินเงินลาไปหาสาวรู้ไหมมีเกมพี่ตัวยาสกายกูจ้าเลยยาเจมาร์โอตัวมาเอ๋เสียดียาสาวที่ยังไม่ยาร์โอมาจากเงินมาเว้ตัวมาจะจ้าที่เอาเงินนี่มียาพี่ยาร์โอไหม สิ่งนี้มีอาการปีตาสวนเนี่ยวันน้ากูเลยไม่พี่ยารอมีวันน้าไม่พี่ยามีจุยยารอแต่สกายเส้นนั่งงูอ่ะ
ดูแต่เล่ต้องรู้เช้าเช้าตัวสีรอเลยเอาไว้เช้าพี่ไปเอเยสีมาโมริกาหนิวนี่เลยโมยวันนี้เป็นเทมารีเมื่อไหร่เมียวอีมาเลยเมื่อไหร่ริกาเยวไว้นี่เลยชัวจวงงานในปีรอเมื่อไหร่อาคารอบีไม่แต่งงานเลยเปลี่ยนเวลาเลยชัวเจ้าเสียรอการอเมื่อไหร่ส่งจีดเป็นไปท่าลูกอุตานุเล่ป้าตัวเลยเมื่อไหร่รอเป็นสกามยาลาลีมาลาสุเรียมยอนเล่นเจเน ย่าเลยจะเนี่ยเอาเฮียไอจีไปมาสาวนี่เลยย่าที่เอาเฮียไอจีไปมาชี้นี่ละจ้าอุตานัวจังโป้พอพี่รอตีท่าเลยอะกูเลยมันเนี่ยโมมันเล่นกันเนี่ยเฮียไอไปมาชี้นี่เลยมิงลาคารอเปตีแต่หนุ่ยเปลี่ยนละละก็เส้นนั่งลงตรงนู้นจ้าไปรอย้อนเล่นเจ้ากูเลลุลายอะไรภาพยนตร์เนี่ยเป็นเจ้าชิดเดียวหน้าพี่เนี่ยเว้นซาไปรอง่ามุ้ยละละเลยจะเกี่ยวส่วนง่าเสกุง่าไปเนี่ย ดูด่าที่อาพี่เสียดีลูเต็มมือมาลายอะไรโลกายังเอาจะไม่ได้ข้าเจ้าการีแค่ซาบุมวยปลาลากันน่ะล่ะไม่พี่เสียวที่เราไม่พี่เสียวเมฆข้างอ่ะยังยืนในงูชายปีรอที่ไอ้จวงงูเส้นนี่ละก็ดูมาค่ะข้ากันในเชียงใบยังยืนนักบุญยาวลาบีพี่เด็กกูว่าน่ะเป็นสกายเขาแต่ตู้น่าจวงมาจ้าเนี่ยอะไร ตู้เสียสวยลูกจ้าเนี่ยเจ้าหลงไม่ใครเลยจุ้ยมีนี่เลยจุดียาเจ็บยันจ้าเลยข้ามาตู้เสียกูเห็นมีรอจ้าเจ้ามาห้องแมวตีราจ้าแต่ลายกูจีลายหามารอแต่รู้แต่มีวิสุลีเนี่ยดาวเซนแลนใจออกคอบีรอเส้นปีลาเลยเป็นสกาวจุ้ยลายยาเลยมิ่งข้าเนี่ยเจ้าไอ้จุ้ยงานเด็ดจับปีลาบีรอเป็นสกาวสีปีบีรอเจ้ากูเดียวจับยาวกวยตัวมาสู้เรล่ะไปจ้าลายจ้ารอเลยมาลาวรู้ลองที่นี่รับเป็นยัย เป็นเลยเป็นสิ่งกูเป็นยาตลบพี่มีนี่ละจะเกิดอะไรกูวันนั้นเนี่ยคุยบีรอดจะเช้าลุงเนี่ยแล้วจะยามให้สุราตีรอเป็นไปรู้มาบังแค่สาหน่อยลูกมิงลาป่วยอันนี้ทับยี่ลาเกล้าไปเรื่อยมาไปมิงลาป่วยกันตัวตัวมีทับยี่ตัวน่าจะมิงลาป่วยกันลุยอันนี้ตัวตัวมีน่ากูไล่ล่าใจยามารอชิคกี้พายเนี่ยพงศ์นี่เจ้าต้องงบเบาเจ้าล่าใจกูวันนั้นรู้คุยไม่ลุยล่าเลยบีเป็น กูว่าน่ารู้ที่นี่อันนี้มีพี่มาพี่ตัวไหมมิ่งข้างงาเป็นสกาเล็กกูสวยไปรอเอรีนี่อาการนี่ยี่แค่เช้านี่เดียวเช้ากูเส้นพี่จ้าเลยน้ากาลูรีกาเลยอันยมยมพงพงอ๋อให้ไปรอน้ากาเนี่ยไล่ล่าในใจมิ่งข้างยังเสียใจมารอแต่เช้าเป็นสกาเนี่ยตีเนี่ยจะพิวบุรีตีเนี่ยเสียวเปียยาวนี่เลยเป็นสกาเล็กกูสวยไปรอยี่แค่เช้านี่เดียวเช้าได้ไหมจะไปกูพี่ในใจใช่ไหมเช้าเล็กกูยาวมารอ เจ้าว่าเจ้าว่าแต่จีจ้าเลยยารีอดีตแตงโกสาขาบ้านแต่แม่ไม่ตีจ้าไปไม่เลยน้ำมาช่างพี่อาเจ้ามามวยวันนี้มาจ้าลายเจ้าลงจีรีมาตีไปรอน้ากาไล่ลายจ้าตาเรามาแกมไปกูพี่ไปรอแกมบอกจะไล่จ้าบารอเลยวันนั้นเป็นสกามารอช่างจุ้ยจีรีจ้าลายในเจ้ามาแกมเสกูพี่พี่บุลูจ้าตีไปไม่เลยตัวนี้จีอาเอสลาสิกุตาเจ้าเด ดูที่อาเขียนเขียนสอนเนี่ยเขียนดูสิเสียนลายมารอดูที่อาเขียนเนี่ยตัวนี้กันยังไปเจ้าตรงยี่ตรงไปมาก็ยังไปรอที่อาเมียนาที่อากูย้อนชีลาไปที่อากูที่อาพักกันยังลงหนึ่งไม่ท้าลายจ้าวารอเลยชาวจวงโง่เชนเนี่ยจ้าเสียนลายยี่รึกันแต่ชาวลงพี่เชียนมีรอเชนเนี่ยสิเสียนลายชีเอ๋งูกาเลยตีแทนสวนเนี่ยอันยูดีจีว่าชาลายเดชัวดารีเอ๋สิจวงมารอ แต่จบเปลี่ยนลาเจนลาโหลเทมยันในใจอุตานูการอพงศ์ยิ่งเจ้าเหตุดาวงบมาชินีเลยตัวตัวมีเมงลาไปกันในทวีปยี่ลาไปรอชิตูนอุลมยาวปางสีรอเยลุสุดท้ายมีรอตัวเล่นนอกการไล่ลาเกเรจามอการในแลจีเจมารอเมงไก่ในเป็นสกาช่างได้งูเล่นเช่นเชบีทวีตัวเราเมียนลายใหญ่แต่เมย์จะเสด็จกันจะมา น่าจะเจอจะจบยังไงเลยจะกู้จะเจอมาหรอชิตูที่อากูเชื่อมันท้าเกลอไปเนี่ยที่เอาลงโง่ชี้อากูสวยกว่าตัวเกบีเล็บพี่ปารีอุตานูที่อากาหรอชิตูนี่เอาน้าบัวหรือชีโน่อากูรู้พี่สุริมาจงไปเนี่ยเอาอย่าบาสีรอลูกยังยืนเนี่ยสุดท้ายเนี่ยมีบารอเลยเชื่อเพียงโง่ทุกเกบีรอจวนลาเลยแต่จริงเนี่ยจูอันนี้เอางาจีนนักเอาเหยียดเจ้าเพียงอาปอจวนลาเลยงาจะเอาเสียเจ้ากูแพ้จวบีรอ ไล่ป่านลาจารีตุริการอเป็นสกาเนเมงไข่ลูกคอเรวันนาเป็นพี่ป่ารอเลยตรงนี้เอากาเจ้าตรงโง่อากาเกวอยู่ท่าไล่จาราจ้าเชียงพี่ลาเลยยี่ลงจีริยากำปอการเนจ้าล้อตัวเลย
ไอ้เจ้ามาเบ้ไอ้เจ้าหน้าเฮียร์ยาตัวนี้เอาเสียกูเสียเนี่ยโจมันลาไปรอเสียเนี่ยโจจีมาเร่งานนี้จีนก็งาตัวน้ากูเช่าลาเร่อาซาปะเทมาร์รองานจีริโอจีบิโรเทเลนตัวจ้าไปไม่เลยเมนูกูยิบุลาลาสุเร่แต่เจจีเนี่ยจีแต่นี่เนี่ยย้อนบิโรจ้าลายามาร์รอจีได้นี่เลยเตียงงาลุยบิโรจ้ามาชีรามุลูงานน่ะกางเหยจ้ากูเตียวตะกางสีพันลายจ้าเร่ วันนั้นเป็นสกังเจงโง่งาลีลาเร่เชียงมาโร่งาลีเอจ้ากูพันลายจ้าเร่เชียงมาเนี่ยมันนี่แค่เชียงด้วยมาพิบแย่ตัวเชียงเลยพิบบาร์เร่งาจีนก็งาโร่เชียงเนี่ยสีนี่เลยยี่จีกูพิบไปโร่จะไปกันโง่กูกะเชตุนี้เอากูปูสามปีลายจ้าเร่เชตุนี้เอากาโร่งาจีนก็งาจีตุเตียนสวรรค์จีนี่จ้าเจม้างาจีนก็งาฮีเอากูงูโชว์พิบไปตัววาร์เร่วันนั้นเป็นสกังเลยเที่ยวเล็กกูเที่ยวสกายมีโร่แกนสกังนี่จะเสียงเอวีกูเช่าแลนตัวจ้าวาร์เร่จะไปกันงานนี่ย
ဘောကွန်ရွာသားတွေမှာလေအံအောပနဲ့ရှိနေကြတော့တာပေါ့။ညရင်နဲ့ငိုကျွေးနေတဲ့ဥတာနုမှာလေကျွာသားတွေရဲ့အော်တန်ကြောင့်နောက်တစ်ချိန်ပြန်ကြည့်မိရမှာတော့ဖြစ်သူဆန်းဆန်းအဖြစ်ပြက်ကငါးချင်းနှစ်ကောင်ရဲ့ကိုကြီးကဲတဲ့မှုနဲ့တေဝေးကလည်းလွန်မြောက်သွားတဲ့ချစ်သူနှစ်ဦးကိုတွေးလိုက်ရတာကြောင့်ဝမ်းတာပျော်ရွှင်သွားပါတော့တယ်။ချစ်သူနှစ်ဦးလေပျော်ရွှင်စွာနဲ့ရာသက်ပန်ပေါင်
ဒီနေ့အရင်တွေ့ချိန်စာစရေပရလောကချန်နယ်ကောင်းလေးကိုနားဆင်ကြရတာဖြစ်ပါတယ်။နောက်ရက်ဒီမှာလည်းမင်းတိုင်းဟောရာချန်နယ်လေးကနေပြီးတော့ပရလောကချန်နယ်ကောင်းများစွာကိုထုတ်လင်းပြီးတော့တင်ဆက်ပေးသွားအောင်ပါမို့။ပရိသတ်ကြီးကချန်နယ်လေးကိုစပ်စခရိုက်လုပ်ခဲ့ဖို့မမေ့ကြပါနဲ့နော်။ပြီးရင်တော့ပြန်နိုဒီကောင်းလေးကိုလည်းနှစ်ခဲ့ပေးပါအောင်ရှင်။